މިހާރު މި ސަޕްރައިޒް. ސަޕްރައިޒް. ވަރަށް ބޮޑު ސަޕްރައިޒެއް ދޯ ހަމަ ބުނި ގޮތަށް. ދެން ނިއުމާ މިއަދު ރިޒުމެންނާއެކު މިތާނގަ ވަގުތުކޮޅެއް މި ހޭދަކޮށްލަނީ ޔޯ ސީޑީ ދޯ؟ ސެލެބްރޭޓިން 20ގެ ލަވަކޮޅު އެންމެންނާއެކު ޝެއާ ކޮށްލަން ބަލާލަން. އޫ، I'm such a fan. އެންމެން ވެސް ފޭންސް މިތާގަ ހަމަ އަސްލު ހުވޭ މިހާރު ސެލެބްރޭޓިން 20 ނުކުތް ސުރެ ހުވޭ މިހިރީ ކެތްމަދުވެފަ އަސްލު ލަވަތައް ބަލާލަން. އަދި ވަގުތެއް ނުލިބިގެން މި އުޅެނީ ލަވަތައް ބަލާލަން. I watched half of them. އެކެ އެންމެ ސަޅި އަނެއް ލަވަތައް އެކެ. ހުވޭ އެންމެ ބަލާ ހިތްވަނީ ރުހެންޏާ ލޯބިދީ. ޔެސް، އެ ލަވަ އެންމެ ރީތި. އެދެ ވަރަށް ރީތި. އަދި ކުރީގެ ލަވަޔަށްވުރެ ވެސް ފަހުގެ ލަވަ މާ ރީތި. މި ކުޑަކޮށް މި ކިޔާލަދޭން ވާނެ އިނގޭ އަބައުޓް ދަ ސޯންގް ހުރިހާ އެންމެންނަށާ ބަލަން ތިބި އެންމެންނަށާ. އެގޮތުން ފުރަތަމަ މީނދީ ބޭރުވެރިޔާ ކިޔާ ސޯންގެއް. ކުޑަކޮށް ކިޔާލަދީފާނަން މި ލަވަޔާ ބެހޭ ގޮތުން. ބޭރުވެރިޔާ އަސްލު މި ލަވަޔަކީ ފަތޯ މި ހަދާދީފިން ރާގެއް. ދެން އަސްލު މި ލަވަޔަކީ އެކަ މޫމިނާ ކޮޕީސްއާ އަހަރުމެން އެންމެން މިހެން ތިބެގެން ދެއްކި ވާހަކައެއްގެ ތެރެއިން އައިޑިއާއިން އަސްލު މި ލަވައެއް ކިޔަން އަމިއްލައަށް ދޯ. އެކެ މޫނެތި ހިތް އެދޭ ވެސް ސީޑީގަ އިންނާތީވެ. އެހެންވެ އިތުރު ލަވައެއް ކިޔަން ވެގެން ދެން މޫމިންމެން ދިން އައިޑިއާއެއް މި ލަވަޔަކީ އަސްލު ދެން ބޭރުވެރިޔާއަކީ. ދެން މި އަމިއްލަ ރާގެއް އަސްލު ދޯ. ރާގަކީ ދެން މި ފަތޯ ވަރަށް ރީތިކޮށް ހަދާދީފިން ރާގެއް. ދެން މި ލަވަ މި އަނެއްހެން ޕްރެކްޓިސްއެއް ވެސް ކުރާކަށް މާގިނަ ދުވަހެއް ވެސް ނުވެސް ނަގާ، ލައިކް 2-3 ޑޭސް ތެރޭގަ ލިރިކްސް ލިބުންތާ ޕްރެކްޓިސް ކޮށްލާ ހަމަ އެއްދުވަހު ރެކޯޑިން ވެސް ހަދާފަ. ނިއުމާ ތި ލަވަ ކީކޭ؟ ވަރަށް ރީތި. ވަރަށް ރީތި އެ ލަވަ އަސްލު. ވަރަށް ހީކުރޭ ސިންގާއެއް ކިޔާފަ އިނީ ކަމަށް އަސްލު. މަލްޓި ޓެލެންޓެޑް. އަސްލު ވެސް އެކަން އެބަ ފެނޭ. އަމާން ނިއުމާކީ އެންމެ ރީތި. އަމާން ފޯނުގަ އަދިވެސް އިންނަ ކޮންމެ ރެއަކު ނިދާއިރުވެސް އަޑުއަހާ. އެ ބުނީ. ތޭރަޔާ އެކީ ހަމަ އަސްލު ދެޓްސް އިޓް. މައި ގާލްފްރެންޑާ ހެދިން އެ ލަވަ ރީތި because she's a die hardcore, she knows your އެކެ. You told us earlier. ހަމަ ނިއުމާ ބުނެލާ ގޮތަށް އެކްސްޕްރެޝަންސްއާ އެކީ އޭނަ ޖައްސާނެ. And she's a very close friend with Lim. އޭނަގެ ކްލާސްމޭޓް and Lim is one of my classmates, and then when we three get together, she talks about you to him. އާމަދެއް ނޫން ހުއްޓާނެ. I sometimes say, ދެން އެހެން ވާހަކައެއް ދައްކަން ވެނެ, but she continues though. And then މޫނެތި ހިތް އެދޭ. No, it was ހަމަ އެކެ. I was like އެކެ، ނިއުމާ އެކެ ފަށާ އިރުވެސް ކިޔާޔާނެ ތޭރަ އިންނާނެ ސެހެރިކޮޅެއް ލާފަ، and then you join with him. އެތަންކޮޅުން ފެށިގެން ދެން ހަމަ it felt really ވަރަށް ރީތިކޮށް ކިޔާފައި ލަވައެއް އިނގޭ. Then the whole composition and song, as a musician, I liked that song ދޯ. ވަރަށް ސަޅި. ލަވަ ބަލާލެވޭނެތަ މިހާރު އެހެންވީމަ އަހަރުންނަށް؟ ބޭރުވެރިޔާ ލަވަ ދޯ؟ ވަރަށް އުފާވޭ ނިއުމާއާ އެއްކޮށް ބަލާލަން. ޔެސް. އެހެން އަހަރުން އެންމެން ދޯ؟ ޓީވީއަށް ބަލާ ހަމަ މަށަށް ބަލަން ޓީވީ. Of course. And we're going to play around. މިތާގަ ކުޅެލާނެ. އިއްވާތެދޭ ފުން އަސަރުވީ އަޑުތަކުން ބަޔާން ނުވާވަރުވާ ލައްޒަތެއް ލިބިދޭ. ފުރަތަމަ ލަވަ ވަރަށް ރީތި ލަވައެއް. އެ ލޮކޭޝަން އެ ހަމަ ރާއްޖެ ދޯ؟ ރާއްޖެ. ވަރަށް ތަފާތު. އެންމެ ފުރަތަމަ ލަވަ ފެށިއިރު I was like، މީ ރާއްޖޭގެ ރަށެއްތަ؟ މީ ރާއްޖޭގެ ލަވައެއްތަ؟ ރާދޮޅު، ކަނދޮޅުދޫ އެކެ ސުނާމީ އަރާފަ އެކެ ރަށު މީހުން ފައިބައިގެން ދިޔަ ފަހުން އޭނީ. މުރު ކޮން ރަށެއްތަ ކަނދޮޅުދޫއަކީ؟ އެ މުރުގެ ރަށް. ދެން ކުޑަކޮށް ޚިޔާލުދީބަ، ވަރަށް ތަފާތުކޮށް މޭކަޕާ އެއްޗެހި. ވަރަށް ރީތި ކޮސްޓިއުމްސްއާ ވަރަށް ތަފާތު މޭކަޕް، އައިލޭޝަސް ވެސް ވަރަށް ރީތި. މި އޭގެ އިންސްޕިރޭޝަން ބިހައިންޑް ދަ މޭކަޕް. ޖުމާ އަސްލު މީހަކީ އަސްލު ހަގީގަތުގެ ދެން އަނެއް މަށަކީ އެހާ މޭކަޕް މީހެއް ނޫން. މިހެން ތަނަކަށް ދަންޏާމު މޭކަޕެއް ކޮށްލާނީ. އެ ބިއުޓީގެ އެހާ ބައިވަރު އެއްޗިއްސެއް ނޭނގޭނެ. ދެން ޖުމާ އަސްލު ހުރީމަ އެހާ ބޮޑަށް އަނެއްގޮތެއް. ދެން ޖުމާ ހުރެއްޖެ ނުޖެހޭނެ އެއްވެސް ކަމަކާ ވިސްނާކަށް. ކޮސްޓިއުމް، މޭކަޕް، ހުރިހާ ކަމެއް. ފުލް ޕެކޭޖް ދޯ؟ ފުލް ޕެކޭޖް. ހެއާ ވެސް އެ ޖުމާގެ ތަ؟ ޖުމާ. ވާވް. މި ސޭންޑީ ދެން ކޮސްޓިއުމް ހަދާދީފަ. އޯކޭ. Also the costumes very interesting އިނގޭ. އާދެ، އޭގެ ހަބަރެއް ވެސް އޮތެއްނު. އެ އަނެއް 1 ލެކް ކަންނޭނގެ. ނޯ، 50,000. Nearly 50,000, yes. For the song, for the costumes ދޯ? އެ ފުރަތަމަ އެކެ 2014ގަ މި ސީޑީ ލޯންޗް ކުރީ ދޯ. ލޯންޗް ކޮށްފަ ދެން އޭރުގަ ދެ ލަވައެއްގެ، ތިން ލަވައެއްގެ ޝޫޓިން ނިންމާލި ގޮތަށް ދެން އިނީ ބްރޭކް ވެފަ އޭތި ދޯ. ބްރޭކަކަށް ފަހު އަނެއްކާ 3 އިޔާސް ފަހުން މި އަހަރު މި ޝޫޓިން ފެއްޓީ. އެހެންވީމަ އޭރުގަ އަނެއްކާ ހުރިހާ ލަވައަކަށް ކޮސްޓިއުމް ފެހި. އޯކޭ. ފަހަށް ބައިޓަށް އަނެއްކާ އަލުން ލާންވީމަ އެކެ ނުއެއް ލެވޭނެ ހަ ދުވަސް ވީމަ އަނެއްކާ އަލުން. ދެން އަނެއްކާ ކޮންމެ ލަވައަކަށް ހަތަރު ފަސް ކޮސްޓިއުމް، ހަ ކޮސްޓިއުމް ވަރު ފަހާ. ފަހާފަ އޭގެ ތެރެއިން އެންމެ ރީތި އެއްޗެއް މި ސިލެކްޓް ކޮށްލަނީ އަސްލު. ސޯ އެހެންމަ އެ ހުރިހާ ޑްރެސްތަކެއް އެއީ ހަމަ ހުސް ސޭންޑީގެތަ؟ އަނެއް ފުރަތަމަ ތިން ލަވައިގެ އިނދީ ސޭންޑީ. ދެން މި ލަވައިގެ ހުރިހާ ކޮސްޓިއުމެއް އިނދީ ހަމަ ސޭންޑީ. ދެން އަދި އެ މީގަ ލަވަ ކިޔާފައި އަޑު ކިހާ ރީތިއޭ. އޭގެ ރެޕް ވެސް ކޮށްލޭ. ވަރަށް ތަފާތު. Like, what the? އަސްލު ދޯ ވަރަށް އުނދަގޫވިއޭ ދޯ އެ ތަންކޮޅު. ދެން ފަތޯ އިނދެ ރެކޯޑިންގަ ދޯ. ދެން ކުޑަކޮށް އެކި އަނގަ ވެސް ސަކަރާތްވެފަ ހުރީ. ދެން ލަވަ ކިޔާ މީހެއް ނޫން ވިއްޔާ އަހަންނަކީ. ދެން އެކަމަކު ހަމަ ޓެލެންޓެއް ދޯ އެ ދިޔަ ހަމަ ޑިސްކަވަރ ވެގެން ނޫ. ތަންކޮޅެއް ކުރިން މި ކާކު ނިއުމާޔާކޮ ފެނިގެން މިދަނީ ނިއުމާޔާކޮ؟ އަޖު. އަޖު އޭ ދޯ؟ އޭރު ތިން ލަވައިގެ އަނެއް ޑައިރެކްޝަންގެ މަސައްކަތް ވެސް އަޖު ކޮށްފަ އިނދީ. އޯކޭ. އަސްލުތަ؟ އެހެން ހަމަ behind the scenes and front of the scenes. މި ލަވަ So very interesting. I would like to see Aju more though. ހަމަ ވަރަށް މޮޅު. ބެރުވެރިޔާއަކީ ކޯޗެއްކަން ވެސް އިނގޭ ނިއުމާގެ ފަރާތުން މި ދަސްވީ. ދޮގުނޭ ކޮންމެހެން އެއީ. ބެރު ޖަހާ މީހާ. Interesting. I was like, އެތާގެ އެބެންޑަންޑް ރަށެއްގަ މިއޮތީ ކަނދޮޅުދޫ އިޒް އެބެންޑަންޑް އެންޑް ވަރަށް އެހެން ކަހަލަ ލޮކޭޝަންތައް ވަރަށް ރީތި މަންޒަރުތަކާ އެއްޗިހި، the whole cinematography and everything about the song is very beautiful and ބޮޑެތި ބެރުތަކެއް. Yes, those big ބެރުތައް ކިހިނެއް ބާ އޭގެ މައްޗަށް އެރުވީ؟ އަސްލު އެކެ މީހުން ނޫޅޭ ރަށެއް ވީމަ ވަރަށް އުނދަގޫވާނެ ތާ. ދެން ގޮސްގެން އެކެ އަހަރުމެން ދެން ދިޔަ ރަށަށް ދިޔައިރުގަ އަދި މާ ބައިވަރު މީހުންނެއް ވެސް ދިޔަ މީހުން އެކަނި. ދިޔަ މީހުން އެކަނި. ބިރުވެރި. އަސްލު އަދި ދިޔައީ ވެސް ފްރައިޑޭއެއްގަ ދޯ. ފްރައިޑޭއެއްގަ ދިޔައީ ވެސް. ދެން އެކެ ހެނދުނު އަހަރުންނަށް ދެވިއްޖެ އަނެއް ގާތްގަނޑަކަށް 8 ހާކަން ހާއިރު އެ ރަށުގަ ތިބީ ދޯ. ދެން މިހެން އެކެ ބިސްމި ކިޔާ ފުރަތަމަ އެކެ ރަށަށް މިހެން ފައިއަޅާލީމަވެސް އެކެ ހީވީ އެއްކަލަ ހިންދީ ފިލްމެއް. އެކެ އަޑު އަޑާ އެކެ ވައިރޯޅިއާ ފަތުގެ އަޑާ އެކެ ބައިވަރު އަޑު އަޑޭ. ދެން ހުރި ކޮންމެސް ވަރަކަށް އެކެ ބިރުވެސް ގަނެފަ ދޯ. އެކެ މީހުން ދިރިއުޅެފަ ފަޅުވެފަ އޮތް ތަނެއް ވީމަ ދެން ޝޫޓިންގ އުޅޭއިރުވެސް މިހެން ބެލޭ ދިމަ ދިމާ ދޯ އަނެއްކާ ދިމާލެއްގަ މީހަކު ހުރި ބާ އަނެއްކާ އަޑެއް އިވޭ ބާ ދޯ އެކެ. ކިހިނެއް އެ ލޮކޭޝަން ޗޫޒް ކޮށްފަ އޭނދީ ހަމަ ބަލާގެންތަ ލޮކޭޝަން ސްކައުޓް ކޮށްގެންތަ؟ ފުރަތަމަ އަސްލު ރާދޮޅަށް އަނެއް ރަސްމާދުއަށް ދިޔަ ގޮސް އެރަށުގަ ތިބެގެން ކައިރީގަ އެކެ ފަޅުރަށްތަކާ ހުރިހާ ރަށްރަށާ އަސްލު ބޮޑަށް މީހުން އުޅޭ ތަންތަނުގަ އެރަށު. ތަންކޮޅެއް ފަސޭހަވާނެ ދޯ ޝޫޓް ކޮށްލަން. And plus that މުރު would know ދޯ. ޔޯ، ތިމީހުން ރަށެއް ނުވޭ. ކޮންމެ ގޮތެއް ވިޔަސް. Have you gone އޭގެ ފަހުން އެތަނަށް؟ އެރިތަ ކައިރީގަ ތިޔަ. އޭރު ގޮސް ދެން ވަރަށް ބިރުވެރިކޮށް އޮންނަނީ. ނުކެރޭ އެތެރެ ވަދެގެން. So is there any house of yours އެތާގަ؟ ސޯ އެބައޮތޭ ދެން ހިނގާ އަނެއް ސޯންގަށް ޖެހިލަމާ ދޯ. މީ ކޮން ލަވައެއް؟ މި ސޯންގެ ނަމަކީ ހިތުގެ އަމީރު. ހިތުގެ އަމީރު. ޔެސް، ހިތުގެ އަމީރު. މަގޭ ހިތުގެ އަމީރު. އަމީރު މީންސް ޕްރިންސް އެއްނު؟ You have a prince in your heart. އަނެ އަމީރާ. އަމީރާ. އަދި އަންހެން ކުއްޖެއް ވީމަ ދެން ކިޔާނީ އަމީރޭ. ދެން ފިރިހެން ކުއްޖަކަށް ވިޔަ މި ކިޔާނީ. ބަލަ އަމާންގެ ސައިޑަށް ހަމަ ނިއުމާ. އޯކޭ. އަމާން އެކަނި ދޯ އިނީ މާ ކުޑަކޮށް އަމާނަށް ސަޕޯޓް I love ނިއުމާ. އެބަ ހިނގާ ހިތުގެ އަމީރު ބަލާލަން. ހިތުގެ އަމީރޭ، ތީ މަގޭ ބުނަމޭ، ތިޔަ ބެލުމުންނޭ، ކަތިލީ މަގޭ މި ހިތޭ. އިންތިޒާރެއް ފަނޑުނުވެ ކުރެވޭ، ގާތަށް އައުމަށް އެދިގެން އިތުރަށް. ނޫންކަން ދައްކަން ހެދިގެން އުޅެވޭ، މިތުރާގެ ސަމާލުކަމަށް އެދިފަ. ލޯބިން ބުނެލަން ބޭނުން މަވިޔޭ ލޯބިވޭ. ފުރިހަމަ ތިޔަކަން ފެނުމުން މަގޭ ހިތް ފުރިދެޔޭ. ހިތުގެ އަމީރޭ، ތީ މަގޭ ބުނަމޭ، ތިޔަ ބެލުމުންނޭ، ކަތިލީ މަގޭ މި ހިތޭ، އަބަދު މިވީމޭ ހުވަފެންތަކެއްގެ ތެރޭ، ތިޔަ ދެ އަތުންނޭ އުރާލުމަށް އެދެމޭ. މަގޭ އޮބިއެއް ހަމަ ނޯވޭ، ދެވެނީ އެއް ފަހާ ލޯބީގެ އުފާ. ކުރުމަށް ރަނިކަން އަބަދުމެ އެދެމޭ، ތިޔަ ހިތުގަ ވާ ހުސް ޖާގައިގަ. ލޯބިން ބުނެލަން ބޭނުން މަވިޔޭ ލޯބިވޭ. ފުރިހަމަ ތިޔަކަން ފެނުމުން މަގޭ ހިތް ފުރިދެޔޭ. ހިތުގެ އަމީރޭ، ތީ މަގޭ ބުނަމޭ، ތިޔަ ބެލުމުންނޭ، ކަތިލީ މަގޭ މި ހިތޭ، އަބަދުމެ ވީމޭ ހުވަފެންތަކެއްގެ ތެރޭ، ތިޔަ ދެ އަތުންނޭ އުރާލުމަށް އެދެމޭ. ހިތްދެނީ ލޯބިވާ ދެކިލުމަށް އެދިގެންނޭ. ހިތްދެނީ ލޯބިވާ ދެކިލުމަށް އެދިގެންނޭ. ހިތުގެ އަމީރޭ، ތީ މަގޭ ބުނަމޭ، ތިޔަ ބެލުމުންނޭ، ކަތިލީ މަގޭ މި ހިތޭ، އަބަދުމެ ވީމޭ ހުވަފެންތަކެއްގެ ތެރޭ، ތިޔަ ދެ އަތުންނޭ އުރާލުމަށް އެދެމޭ. ވަރަށް ތަފާތު، އެހެން ނޫނީ ނުފެންނަ ކަހަލަ ވީޑިއޯއެއް ވަރަށް ރީތިކޮށް ފެނިގެން މިދިޔައީ. ފުރަތަމަ ސުވާލު، މީ ކިހިނެއް ވެފަ އޮތް ކާރެއްތަ؟ ކިތައް ކާރެއް ކަމެއް ވެފަތަ އިނީ؟ ވަރަށް ރީތި ވެލާފަ ދޯ. ވަރަށް ސްޕާކްލީ. ލަވަ ވެސް ވަރަށް ވަރަށް ސްޕާކްލީ. ވަރަށް ސްޕާކްލީ ލަވައެއް ފެނިގެން ވެސް. އެ ފެންނަނީ ކާރު. އެއް ދުވަސް އެއްކޮށް ހެނދުނު ގާތްގަނޑަކަށް ކާނިވަލާ ހެނދުނު ވަން ގޮތަށް އެރޭ ޝޫޓް، ހެނދުނު 8 ޖެހިއިރު ވަން ގޮތަށް އަހަރެންނަށް އެރޭ ޝޫޓިންނަށް ގާތްގަނޑަކަށް ދެވުނީ 10:30، 11 ހާކާއިރު ލޮކޭޝަން ދިޔައީ. އޭރުގަ އަދި ކިރިޔާ ކާރު ނިމުނީ. އަފްކޯސް، ވަރަށް ގިނަ ބައެއްގެ ހާޑް ވޯކް ދޯ މި. ކޯޗެއްތަ އޭގަ ހެރީ އަނެކަތި ކޮށްފަ؟ ގްލިޓަރ، ގްލިޓަރ ޕޭޕަރ އެކެ މަނި ތައްގަނޑުން މި ފްލާވަރ ހުރެން ތައްގަނޑު އޭގެން ކަފާފަ ވަކިން ވަކިން ކޮންމެ އެއްޗެއް ތައްކޮށްފަ އިނދީ. މުޅި ކާރު ޓަޔަރުތަކާ އެކީ ދޯ. That is called dedication ދޯ ހުވޭ. އަމާ. ދެން އަނެއް މީގެ ވެސް ވަރަށް ތަފާތުކޮށް ޑްރެސިންގ އެއްޗެސް މި ފެނިގެން ދަނީ. މި ވަކި ޑިޒައިނަރެއްތަ މި ލަވައަށް އިނީ؟ އިބޫ. އިބޫ ދޯ؟ އިބޫ ވެސް އެއީ ވަރަށް ނަން މަޝްހޫރު ޑިޒައިނަރެއް ދޯ މިހާރު ފެނިގެން ދާ. ހުރިހާ ހެދުމެއް ހަމަ އިބޫ ދޯ؟ އިބޫ މީގަ. މިއުޒިކް ވެސް ހަމަ ތަފާތުކޮށް މި ފެނިގެން އަޑު އިވިގެން މި ދެ. މީގެ ލޮކޭޝަންތައް މީނި ބޮޑަށް މާލެ ދޯ؟ ހުޅުމާލެ. ހުޅުމާލެ. ދެން އަދި މީ މާލޭގަ ކާނިވާ. މި އަނެއް ފެނިގެން ދިޔަ ފިރިހެން ސްޓާއަކީ ކާކުތަ؟ އާ ކުއްޖެއް އެ ގިޔާ. އެވާހަކަ ބުނަން ވަރަށް ބޮޑަށް. ދެ ލަވަ ބަލައިގެން ދިޔައިރުގަސް އެ ދެ ލަވައިގަސް ފެންނަނީކީ ހަމަ ވަރަށް ނުފެންނަ އާ މޫނުތަކެއް ދޯ؟ ގިޔާއަކީ ދެން މުޅިން އެއްކަލަ އާ ކުއްޖެއް. ދެން އެ ލަވައިގަ މި ކިޔަނީ ދެން ވަރަށް މީހަކު ފެނިގެން އޭނަ ދެކެ އެއްކަ ލޯބިވެގެން ފިރިހެން ކުއްޖަކަށް އަސްލު ތައުރީފް މި ކުރަނީ ދޯ؟ އެހެންވެގެން އަސްލު ދޯ ގިޔާ ދެން ވަރަށް ގުޑް ލުކިން މީހެއް ވީމަ ގިޔާޔާ ވަރަށް ގުޅޭނެ މި ލަވަ. އެހެންވެގެން ދެން އަސްލު. މި ކިހިނެއް ވަކި މި، how do you choose your އަނެއް އެކްޓަރ؟ އަނެއް އަމިއްލައަކަށް ނުކުރަ. އެއްކެ ކޮންމެ ލަވައެއް ވެސް ދެނީ ވަކި މީހަކަށް ހަވާލު ކުރަނީ. ދެން އެއްވެސް މީހަކަށް ޑިމާންޑެއް ނުކުރަން. ނުބުނަ މިވެނި މީހަކާ އެކީގޭ ކުޅޭނީކީ. ދެން އެ ޑައިރެކްޓަރަކު އަސްލު ބޭނުންވާ މީހަކާ އެކީގަ ދެން ހަމަ ދެން ލަވަ ކިޔާފަސް މީނީ އާ ކުއްޖެއްތަ؟ ސަމާ. ސަމާ. ސަމާއަކީ ހަމަ ވަރަށް ގިނަ ލަވަތައް ހަމަ ކިޔާފަ ހުރި ކުއްޖެއް. ވަރަށް ރީތި ކިޔާލާފަ އިނދެ. ދެން މިހާރު ނިއުމާ މި ސީޑީ ރިލީޒް ކުރި ފަންކްޝަންގަ ވެސް ބުނެފަ އެބައިން ދޯ ސްކްރީނާ ވަކިވެލަނީއޭ. ދެން އޭގަ މިހާރު ބަޓް ޔޫ މެންޝަންޑް އަހަރުންނާ އެއްކޮށް އެރި ވަން ޝޯއެއްގަ އަދި އިންނާނެ ވަން މޫވީ ދޯ؟ ކިހިނެއް ދަނީ އޭގެ މަސައްކަތާ އެއްޗިސް ކުރިއަށް؟ މިހާރު ދެން މި އެގްރިމެންޓް މި ކާސްޓުންނާ ދެން އެގްރިމެންޓް ހެދުމުގެ މަސައްކަތް މިހާރު އެގްރިމެންޓްގެ ކަންތައްތައް މި ރެޑީ ވަނީ. ދެން މި އެންޑް އޮފް ޑިސެމްބަރގެ އިރާދަކުރެއްވިޔާމު ސައިނިން އެހެންވެ ކުޑަކުޑަކޮށް ކިޔާލަދެވޭނެތަ އަނެއްކާ އެ ފިލްމުގަ ވާގޮތް؟ ކޮންކަހަލަ ފިލްމެއްތޯ؟ ކުޑަކުޑަކޮށް ދެން ކުރުކޮށް ފޮނިކޮށް ބުނެފާނަން. އަސްލު ފިލްމަކީ މީ ކޮކްޓެއިލް ފިލްމެއް. ދެން މިވަރަށް ބުނާނެ. އެހާ ބޮޑަކަށް ނުބުނާނަން. ދެން އޭގެ ޓީޒާއެއް ވެސް ހަމަ އަހަރުންނަށް ފެނިގެން ދިޔަ ތަންކޮޅެއް ކުރިން ވަރަށް ކީކޭ ހަމަ އެޖް އޮފް ޔުއަރ ސީޓް ބައިންދާލާ ދޯ މި ކިހިނެއްތޯ އެ ވާނީ. ވަރަށް ސަސްޕެންސްފުލް ދޯ؟ ޔެސް، ޑެފިނިޓްލީ، ޑެފިނިޓްލީ. ދެން އަނެއްކާ އެހެން ލަވައަކަށް ދާން ހިނގާ. ދެން އިން ލަވައަކީ އަމާން ނިއުމާޔާ ތޭރަޔާ ކިޔާފަ މޫނޭ ތީ ހިތްއެދޭ އަމާން އެންމެ ރީތި ލަވަ. އަމަންގެ ފޭވަރިޓް ދޯ؟ ކުރިން ތަންކޮޅެއް ކިޔާލަދޭން ވީނު. ނިއުމާޔާ ކިޔާލަ. ދެމީހުން އެއްކޮށް، ޔެސް. އޯ މައި ގޯޑް. މަށެއް ނޫން، މަށެއް. އަމަން. އެކީ ކިޔަން ލިބިއްޖެ ވަރަށް އުފާވޭ. އޭރު އުފާވާނީ ދޯ؟ އެކަމް ނިއުމާ ކަންނޭނގެ ފަށާފަ އިންނާނެ ދެކޭށޭ ހަނދާ ރީތި ތަރިތައް އެ ކަޑި ދޯ؟ ދެން އަމަން ކިޔާލަދީބަ އެކަމު ދެން. އެ ދެން މުޅި ދެކޭށޭ ރީތި ތަރިތައް ޔަގީނޭ މިތަން ހޯދަނީ. ސިއްރޭ ބުނަންހޭ މަށަށް ހާދަ ރީއްޗޭ. ރަކިވީ ހެއްޔޭ ލޯ ތިޔަ މަރާލީ. އޯ މައި ގޯޑް. އައްޗާ، އައްޗާ، ނިއުމާ. ކިޔާ ބާތޭ. އަސްލު މަށަށް ކަންނޭނގެ ދޯ ބޮޑަށް. ޔެސް، ޔެސް. އަމަންނާ އެކީގަ ދޯ. އޯ ވާއު، އޯ މައި ގޯޑް. ބްލަޝް، ބްލަޝް، ބްލަޝް. ދެކޮޅު ވެސް. ހިނގާ ސޯންގެއް ޖަހައިލަން. މޫނޭ ތީ ހިތްއެދޭ. ދެކެ ތިވަރު ކިޔާދޭނީ ދެން ކީކޭ ބާ؟ މީހުން ނުވާ ތާކަށް ހިނގާ. މީހުން ނުވާ ތާކަށް ހިނގާ. ބޭޒާރުވުން ގާތޭ މިތާ. ވަރަށް ރީތި މި ލަވަ. ވަރަށް ހިތްގައިމު އަޑުއަހާލަން. އަދި އަނެއް ސެކްސެފޯން ޕީސް އިނގޭ. ސެކްސެފޯން ޕީސް. ވަރަށް ރީތި. My heart. އެ ތަންކޮޅު ދޯ ތަފާތު ހަމަ ވަރަށް. އޯލްރައިޓް. އަސްލު އަޅުގަނޑު ވަރަށް އަހާލާ ހިތްވާ ސުވާލެއް، މި ލަވަ ޑައިރެކްޓް ކުރީ؟ މި ލަވަ ވެސް ޑައިރެކްޓް ކުރީ އަޖޫ. މިދިޔަ ދެ ލަވަ ވެސް ޑައިރެކްޓް ކުރީ އަޖޫ. ބިރުވެރިޔާޔާ މި ލަވަޔާ އަދި އިންނާނެ އިތުރު އެއް ލަވައެއް، ތިން ލަވަ ވެސް އަޖޫ ޑައިރެކްޝަން. މިހާރު މި ދެއްކުނީ ތިންވަނަ ލަވަތާ ދޯ؟ މީ ދެވަނަ ލަވަ. މީ ދެވަނަ ލަވަ ދޯ؟ އަނެއް ހިތުގެ އަމީރޭ ލަވަޔަކީ ސީޒަން ޑައިރެކްޓް ކޮށްފަ އިން ލަވައެއް. އޯކޭ، އޯކޭ، އޯކޭ. އެމަ މި ދެންމެ ދެއްކި ލަވަޔާ ކޮސްޓިއުމްތައް ވެސް ވަރަށް ރީތި. އެންމެ ފަހުން ދެއްކި ދެ ކޮސްޓިއުމް ހަމަ ވަރަށް، ވަރަށް، ވަރަށް ރީތި. ސޭންޑީގެ. ވަރަށް ރީތި. ހަމަ ވަރަށް ތަފާތޭ ދޯ ޑިޒައިން. މި އަނެއް މި 2014 ގަ ކުޅެފަ އިން ލަވައެކޭ ދޯ ނިމާ ބުނެފަ އިނީ. މިހާރު 3 years later ފެނިގެން ދިޔައިރު ވެސް I don't see a difference އަނެއް ސިނެމަޓޯގްރަފީ ވައިސް ކޮށް ދޯ. ދެން އަނެއް ޖުމާޔާ އެކީ ދޯ މި ލަވަ ކުޅެލާފަ މީނީ. ޖުމާ. އެންމެ ކޮމްފަޓަބަލް ވަނީ މިހާރު ޖުމާޔާ އެކީތަ ލަވަ ކުޅެލަން؟ ޖުމާޔާ އެކީ އަސްލު ވާގޮތަކީ ކޮމްފަޓަބަލެއް ނުވޭ މިކަހަލަ ލޯބީގެ ލަވަ ކުޅޭކަށް. އެ ވާގޮތަކީ ސިސްޓަރ ކިޔާގެން ދެން ކޮއްކޮއެއްހެން އުޅޭނީ، ނުލާހިކު އެއްކޮށް އުޅޭނީ. ދެން އެކަ ލޮކޭޝަނަށް ގޮސް ލޯބީގެ އެކަ ލަވަ ކުޅެ އެކްސްޕްރެޝަން ހަދަންވީމަ ދެން ވަރަށް ހިނި އާދޭ. އަސްލު ސީރިއަސްއެއް ނުވެވޭ އެއްވެސް. އެއްވެސް ވަރަކަށް އެކަ އައި ކޮންޓެކްޓެއް ވެސް ނުބޭންދޭ ދޯ އޭނައަކަށް. އުނދަގޫވޭ އަސްލު ހެވޭ ވަރުން. އޭތި އަސްލު އިންނާނެ މިސާލަކަށް މިސާލަކަށް ހުވޭ އަމާން. Yes, exactly. Okay, ޔާރާ we were so awkward and we have to do this and that and this. ދެން މި ނިއުމާ ލަވަ ކިޔާ ހަމަ ހާދަ ތަފާތު އިނގޭ، ވަރަށް ރީތި ލަވަ ކިޔާ. ދެންމެ މިތާ އިނދެފަ ބުންޏޭ ނުބައި ދާއިރާގެ ކަންނޭނގެ. އެކަމު no, no, no. Your acting is, I think you would have been more famous. No. އަސްލު ލަވަ ކިޔުން. މިހާރު it's like a triple threat. She can dance, she can sing, she can act. އެހެންވީމަ. ލަވަ ކިޔުންތެރިން ތެރޭގަ ސީރިއަސްލީ ވަރަށް މަދު މީހުން they will rap, they will sing, they will act. މީ އަސްލު އިނގޭތަ މަ ވަރަށް ބޮޑަށް އެކަ ރާއްޖޭގަ ދެކެން ބޭނުން. އެ ލަވަ ކިޔުންތެރިޔާ އެކްޓު ކޮށްފަ، އެ ލަވަ ކިޔުންތެރިޔާ ލަވަ ކިޔާފަ، އެ ވަރަށް މަދު ކަމެއް އަސްލު މިތާގަ ގިނަވާންޖެހޭ ކަމެއް. މަ ވަރަށް ފަހުން ވެސް އެހަކަށް ދުވަހު ވެސް ބުނިން ދޯ އެ ވާހަކަ. ބުނިންތަ؟ ހަމަ އާ ލަވަކޮޅެއް ހަމަ މިކޮޅަށް ބަޔަކު އައިސް ހަދިޔާކޮށްދިން. މީގެ ލޮކޭޝަން ވީނީ ކޮންތާކު ނިމާ؟ ރަސްމާދޫގަ ރާދޮޅު. ވަރަށް ޓްރެވަލް ކުރެވޭ ދޯ އަސްލު މޫވީ އިންޑަސްޓްރީ ގުޅޭއިރު. ޝޫޓިންތަކަށް އެ ދާ ހިސާބުތަކަށް. މިހާރު ގާތްގަނޑަކަށް ރާއްޖޭގެ ކިތައް ރަށަށް ދެވިފަ ހުންނާނެ؟ ވަރަށް މަދުވާނެ ރާއްޖޭގަ ނުދެވޭ. ގާތްގަނޑަކަށް މަނެހޭ އަދަދު ބުނަންޏާމުން 15 20އަކަށް ރަށް އުޅޭނެ ނުދެވޭ. އެއްވެސް ނީންނަ ރާއްޖޭގެ އެއްވެސް އަތޮޅެއް އަހަރެން ނުދާ އެއްވެސް އަތޮޅެއް. އިންނަތަ ފޭވަރިޓް ލޮކޭޝަން؟ 20 ވަރަކަށް ރަށް އުޅޭ. ފޭވަރިޓް ލޮކޭޝަން ހުސް. ހުސް ދޯ؟ ހުސް ދެވޭނެ. ނުވާނެ. ރާއްޖޭގެ ރަށްތައް ދެން ހުރިހާ ރަށެއް ވެސް ވަރަށް ރީތި. އަނެއްކާ ވަރަށް އެކެ ދާ ކޮންމެ ރަށަކުން ވެސް ވަރަށް އެކެ ސަޕޯޓް ލިބޭ ދޯ މަސައްކަތަށް. އަސްލު ދެން ވަރަށް އުފާވެފަ ތިބެނީ އެކެ އަހަރުމެން ދެން އެހެން ގިނައިން ޓީވީން ފެންނާނެ. ހަމަލޮލުން މިހެން ގިނަ ފަހަރު ރަށްރަށުގެ ހަގީގަތުގަ މި އުޅެނީ ސަޕޯޓް ކުރާ މީހުން ދޯ. ދެން އެމީހުން ކައިރިއަށް މިހެން ދެވުނީމަ އެމީހުންނަށް ކޮށްދެވުނު ހުރިހާ ހިދުމަތެއް ހަމަ އެކެ ރެޑީގަ ތިބޭނީ. ދެން މާލޭގަ މިތިބީނު. ސަޕޯޓް ކުރާ މީހުން ދޯ. ބަޓް ތިބުނީ ހަމަ ތެދެއް. އެމީހުންނަށް ބޮޑަށް ނުފެންނާނެ ދޯ ރަށްތައް ގުޅޭ މީހުންނަށް. އެންޑް އިނގޭތަ އެ ތެދެކޭ ހަމަ ވަރަށް ލެޖިޓް ވާނެ އެތަންތާގަ ތިބޭ ސަޕޯޓަރުން. އެމީހުން ހަމަ ވަރަށް ހިތްހެޔޮ ވަރަށް ރަނގަޅުވާނެ ހަމަ އެކެ. They will let themselves out ހަމަ އެކެ ދައްކާނެ އެމީހުން. އަނެއްހެން އީދު އެއްޗިއްސަށް ރަށްރަށަށް ދާއިރު ވެސް ދޯ they are very hospitable and very loving. So އެހެން ގޮސްގެން އުޅޭ ރަށްވެސް ވަރަށް އުނދަގޫތަކެއްވޭތަ މީހުންގެ ފަރާތުން މާ ބޮޑަށް ސަޕޯޓް ލިބިގެން؟ އުނދަގުލެއް ނުވޭ ދެން އަސްލު. ދެން އޭތި ވާގޮތަކީ ދެން އެކެ ބައެއް ފަހަރު ވާގޮތަކީ މިހެން އެކަ ޝޫޓިންތަކަށް ދެވެނީ ގިނަ ފަހަރު. އެހެން ނޫނީ ކޮންމެ ޝޯއެއް ދޭން ވެގެން. ދެން އެހެން ޝޮޓުގަ ހުންނައިރުގަ އައިސް އެއްފަހަރު ހަނދާން އެބަހުރި މި ރާދޮޅު އިނގުރައިދޫގަ ކަންނޭނގެ ކޮންމެ ޝޯއަކަށް ގޮސް އުޅުނިއިރުގަ މިކެ އީދު ޝޯއެއް ކަންނޭނގެ. ދެން ސްޓޭޖް މަތީގަ މިހެން ނަށަ ނަށަ ހުއްޓާ ކުޑަ ކުއްޖަކު އައިސް މިހެން ބައްދާގަތީ ދޯ. ނާރިސް ބައްދާލި ދޯ. ބައްދާލި ދެން އެއްގޮތް ދެން ބައްދާލާ އުރާލާފަ އޭނަ ބެހެއްޓީމަ މީނައެކޭ ބޭނުމެއް ނުވޭ ދުރަށް ދާކަށެއް. ދެން ހަމަ އެއްގޮތަކަށް ދުރަކަށް ވެސް ނުދޭ. ލަވަ ނިމުނީސް މީނަ ބޭނުން ބައްދާލާގެން ހުރީ ދޯ. ދެން އޭނަ މަންމަ ކައިރިއަކަށް ވެސް ނުދޭ. ދެން އެކޭ ފަހުން ވަރަށް ދެން އެކޭ އައިޓަމް އަނެއްކާވެސް ރެޑީ ވާން ޖެހޭނެތީވެ. ދެން ވަރަށް ވިސްނާ ދީ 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 ވެސް ނުދޭ. ދެން މިފަ އެރޭ ޝޯ ނިމެން ދެން ހަމަ އިނގިލިކޮޅުގަ ހިފައިގެން ދެން ސްޓޭޖަށް އަންނަންވީމަ ހުންނާނެތާ ސްޓޭޖް ކައިރި ބަލަން. ހަމަ އަންނައިރު އިނގިލީގަ ހިފައިގެން އަނެއްކާވެސް ދާނެ. ވަރަށް ލޯބި އެކޭ، ވަރަށް ލޯބި މީހުންނާ ދިމާވޭ އަސްލު އެހެން އުޅޭ. ދެން އަނެއް މި ހުވޭމެން މިއަދު ދައްކާލާފަ އިނގޭ ޓީވީން ޑިސްކަޝަންއެއް. މި ސޯޝަލް މީޑިއާގަ އެއްޗިހި ޝެއާ ކުރުމުގެ ލިމިޓްސްއާ ބައުންޑަރީސް. ދެން ސެލެބްރިޓީއެއް ވީމަ ހުވޭމެން އަހާލަން ބޭނުންވޭ. އެކަހަލަ މިސާލަކަށް ޕްރައިވެޓް ޕޯސްޓް ވިޔަސް، އެކަ ބަލާނުލާ ޝެއާ ކުރާ، މި ހަބަރުތަކުގެ ތެދުދޮގު ބަލާނުލާ ޝެއާ ކުރާ މީހުން އުޅޭނެ، އެއްޗިއްސަށް ކޮމެންޓް ކުރާ މީހުން. އެކަމާ ބެހޭ ގޮތުން ކިހިނެއް ހިޔާލު އޮތީ؟ އަސްލު ހަގީގަތުގަ ވަރަށް މުހިއްމު ވާހަކައެއް ކަންނޭނގެ އަސްލު ތި ބުނީ ހުވޭ. މިހާރު އަސްލު ވާގޮތަކީ މި ކޮންމެ ކަހަލަ ހަބަރެއް ވިޔަސް ވެސް، ކޮންމެ ކަހަލަ ހަބަރެއް މިސާލަކަށް ވަގުތުގަ ޖެހިޔަސް، މިހާރުގަ ޖެހިޔަސް، އަވަސްގަ ޖެހިޔަސް ވެސް ދިވެހިން ރިއެކްޓް ކުރާ ގޮތް ވަރަށް ތަފާތުވާނެ. ވަރަށް އެކޭ މިސާލަކަށް ވަރަށް މުހިއްމު ހަބަރެއްގަ ވެސް އިނދެދާނެ. ދެން އެމީހަކު ހިތަށް އެރި އެއްޗެއް ޖަހާ ކޮމެންޓު ކޮށްފަ މިސާލަކަށް. ހިތްހަމަ ނުޖެހެންޏާ އެމީހަކަށް އެބައިން އަމިއްލަ އިޚްތިޔާރު އެއަށް ކޮމެންޓު ނުކުރުމުގެ، އެއަށް ލައިކް ނުދިނުމުގެ. ކޮންމެހެން މިސާލަކަށް މި ޖެހޭ ނިއުމާ ފިލްމް ކުޅުން ހުއްޓާލައިފި. ދެން ބާވަންވީ އާ ކަލޭ ކިތައް ފަހަރު ފިލްމް ކުޅުން ހުއްޓާލައިފި. އަސްލު ހަގީގަތެއް މި ވާގޮތް މި. އެކަމް މިސާލަކަށް އިހަށްދޫ ވީ ގޮތަކީ މިހެން އެކަ ފޭސްބުކް ހާވަނިކޮށް ފެންނަނީ މޯލްޑިވްސް އެތީސްޓް ކިޔާ ޕޭޖެއް ދޯ. ދެން އަހަރެން ކުރިކޭ އެ ޕޭޖަށް ދިޔައޭ. ގޮސް އެ ޕޭޖު ބަލާލިއިރުގަ ދެން އެތީސްޓް ޕޭޖެއްގަ ދެން ވިސްނާލަ ދެން އެކަ ހުންނާނެ އެއްޗިއްސާ އެއްޗިހި. ދެން އެކަ ދެން އަހަރެން ބަލާލި ފުރަތަމަ ވެސް ކޮމެންޓްސް އެއްވެސް މީހަކު ކޮމެންޓެއް ކޮށްފައެއްވެސް ނެތް އެއަކަށެއް. ދެން އަހަރެން ހިތަށް އެރި އަސްލު ދިވެހިންގެ ފެންވަރު ހަގީގަތުގަ ބަވަން ޖެހޭ ކަމެއްގަ ވެއްޖާ ނުބަވާނެ. ބަވަން ނުޖެހޭ ކަންތައްތަކުގަ ބަވާނެ. ތިމާޔާ ނުބެހޭ ކަމެއްގަ ވެއްޖާ ބެހޭނެ. ތިމާޔާ ބެހެން ޖެހޭ ކަމެއްގަ ވެއްޖާ ނުބެހޭނެ. މީ ހަގީގަތެއް. އަސްލު މިސާލަކަށް އަހަރުމެންގެ ހަބަރެއް ނޫހުގަ ލިޔުނީމަ އެންމެން ނުޖެހޭނެ ނިކުމެ ބަވާކަށް. އެކި މީހަކާ ބެހެވޭ ކަމެއް، އަހަރެންގެ އަމިއްލަ ކަމެއް، އަހަރެން ކުރާނެ ކަމެއް އަހަންނަށް އެނގޭނެ. އެކަމު އެހެން މީހަކަށް އުނދަގުލެއް ނުވާހާ ހިނދެއްގަ އެއަކަށް މީހަކު ނުޖެހޭނެ ފާޑު ކިޔާކަށް. މިސާލަކަށް ރަނގަޅު ފާޑު ކިޔުން އަބަދުވެސް ބަލައިގަންނާނެ. ދެން ހަޑިހުތުރު ބަހުން އެއަށް ވާހަކަ ދައްކާ، އެއަށް ކޮމެންޓުކޮށް، މިސާލަކަށް އަހަރެންގެ ފޭސްބުކްގަ އަހަރެން ކުރާ ޕޯސްޓެއް. އެއީ އަހަރެންގެ އަމިއްލަ އެއްޗެއް. އިސްލާމް ދީނަށް އެއްކަލަ ބުނާ ފުރައްސާރަ ނުވާހާ ހިނދެއްގަ އަހަރެންގެ ސްޓޭޓަސްއަކީ އެ ލިމިޓެއްގެ ތެރޭގަ އިންނަ އެހެންވެ އެއަށް ކޮންމެހެން ނުޖެހޭނެ މީހުން ބަވާ ދެން ކަންތައް ކުރާކަށެއް. ދެން އަސްލު ވަރަށް ދެރަ ކަމެއް ކަންނޭނގެ ހަގީގަތުގަ. ރަނގަޅު ގޮތެއް ކަންނޭނގެ މިސާލަކަށް ތިމާ ކިޔާ ހަބަރެއްގަ ތިމާ ހިތްހަމަ ނުޖެހޭ އެއްޗެއް އިނދެއްޖާ އޯކޭ، ރޯލް ކޮށްލަބަ ނިމުނީނު. އެކަ ދާކަށް That is what we are talking about. އެ ބުނާ އެ ލިމިޓް، އެ ލިމިޓް ތެރޭގަ ތިބޭށޭ. އަނެއް އަސްލު މިހާރު އެ ބުނިހެން ވަރަށް ބައިވަރު، ވަރަށް ގިނަ ވެއްޖެ ކަންނޭނގެ. އަހަރުންނަށް ނޭނގެ އަހަރުން ސޮސައިޓީ ތެރޭގަ އެބަ ހިނގާ ވަރަށް ލައްކަ ބައިވަރު ކަންތައްތައް. ދެން ވަރަށް ވާހަކަ ކިޔާފަ ޕްރޮގްރާމެއް އަހަރުން މި ގެނެސްދެނީ އަސްލު މިކަހަލަ ލައްކަ އަހަރުންނަށް ނޭނގި މި ހިނގާ ކަންތައްތައް އަސްލު އަހަރުން އެވެޔާ ވާން ވެއްޖެ. އަހަރުން އެކާ ކަންތައްތައް އެކަހަލަ އެއްޗިހި މި ޝެއާކޮށްފަ ރަނގަޅު ދޮގު ހަބަރު އެއްކަ ދުރުވާ ކަންތައްތައް އަހަރުން އެބަޖެހޭ ދައްކަން، އަހަރުން އެބަޖެހޭ އެކަންތައްތަކަށް އެވެޔާ ވާން. މި އެކަހަލަ ކަންތަކުގެ ސަބަބުން ވަރަށް ގިނަ ކުރިއަށް އަރަން ބޭނުންވާ ކުދިން އެބަ ތިބި އަދިވެސް ވަރަށް ފަހަތުގަ މީހުންނަށް ފޭސް ކުރަން ނުކެރޭ. It is bullying. ކޮބާ އަހަރުންގެ ރައިޓްސް އަކީ؟ އެކޭ މިސާލަކަށް މި ވަކި ބަޔަކު މި އެހެން އެކަހަލަ ޕޯސްޓުތައް ހަދާ މީހުން އެ ޕޯސްޓުތައް ހަދާގެން އެ ގެއްލުން ދައްކަނީ ކޮންކަހަލަ ކުއްޖެކޭ؟ އޭގަ އަހަރުން ދެއްކި ވާހަކައެއް ކަންނޭނގެ އެއީ މިހާރު ދެން ވަރަށް މަޝްހޫރުވާނެ ކަންނޭނގެ އަނެއް ގަން ކުދިންނޭ ކިޔާފަ ކިޔާ ކުދިންގެ. މިސާލަކަށް އެ ކުއްޖާ ކާކަށް އިނގޭނެ އެ ކުއްޖަކީ ކިހިނެއް ދިރިއުޅެން ޖެހުނު ކުއްޖެއްކަން. ނޭނގޭނެ ދޯ. އޭނަ އެފެކްޓުވީ ކޮން ސަބަބަކުން ކަން. އެކަމަކު އޭނަ އޭގެން އަނެއް ސަލާމަތް ނުވެފަ ހުއްޓަ އެ ހަމަ އޭގެ މައްޗަށް ބަޔަކު އޭނަގެ އެއްޗިހިތަކެއް ގުރޫޕަކަށް ލައިގެން އަދި އޭނަ ދެން ވަރަށް ގޯސް ކަމެއް މީހުން ކުރާ ދޯ. ދެން އޭތި އަންނާނެ ކޮން ބަޔަކަށް؟ އޭނަގެ ދެން އަދި ފޭކު އައިޑީ ހަދައިގެން. ޔެސް، ފޭކް އިނގޭތަ އަމަނަ މިސާލު އަހަރެން މިހާރު 40 އިޔާސް އަހަންނަށް މިވީ. ލައްކަ ތަންތަން ވެސް ފެނި ވަރަށް ބައިވަރު އެކްސްޕީރިއެންސެސް ހަމަ ކޮށްގެން ތާ މި ހިސާބަށް އާދެވިފަ މި. އެކަމް އަސްލު އިނގޭތަ އާދެ އަހަރެން އަމިއްލައަށް ވެސް އަހަރެން މިހެން ވީކް ވާ ހިސާބާ އާދެ އިނގޭތަ. ކީއްވެގެންކަން އެއީ ދުވާލެއްގެ މައްޗަށް މިހެން އިރު އަރައިގެން ގޮސް ފޭސްބުކް ބަލާލާއިރުގަ އެބަ ހުރޭ ބައިވަރު ފިލްޓަރ މެސެޖު. އެ ފިލްޓަރ މެސެޖްގެ ތެރެއިން މިސާލަކަށް 20 މެސެޖް އިނދެއްޖެ އޭގެ ތެރެއިން 15 މެސެޖް ނޫނީ 10 މެސެޖަކީ މަށާ ދިމާލަށް ބަވާފަ ހުންނަ މެސެޖް. މިސާލަކަށް ކައޭ ފިލްމު ކުޅުން ހުއްޓާލާށޭ، ތަންކޮޅެއް ދީންވެރި ބަލާށޭ، ތިހެން އުޅެގެން ދުވަހަކުވެސް ކަމެއް ނުވާނެ. މިސާލަކަށް ހުދުވެފަވެސް ތި ހުންނަނީ އެހެން ވެގެންނޭ ކިޔާ ވަރަށް ހަޑިކޮށް. އަސްލު ހަމަ ވަރަށް ހަޑިކޮށް. މިހާރު މިކަންތައް ބޮޑުވެގެން ގޮސް އަހަރެން މިހާރު ޕޮލިހުގެ ވެސް މައްސަލަ ޖައްސާ. މިސާލަކަށް އަހަރެން ތަންކޮޅެއް ހިތްވަރުގަދަ މީހެއް ވީމަ، ތަންކޮޅެއް ސްޓްރޯންގް މީހެއް ވީމަ، މަށަށް އެބަ އޭތި ޓޭކް ކުރެވޭ ދޯ. އެކަމް ކޮންމެ މީހަކަށް ނުވާނެ ދޯ. އެކަމް އަހަރެންގެ އާދެ ވަރަށް ޓައިމެއްގަ ވީކް ވާ. އަހަރެން ބައެއް ދުވަސް ހިތަށް އަރާ އެހެން އެއްޗެހި ފެނުނީމަ އަހަރެން ހިތަށް އަރާ ކީއްވެ ބާއޭ އަސްލު މީހުން އަސްލު އަހަރެންގެ ފީލިންގްސް އަންޑަސްޓޭންޑް ނުވަނީ. އަހަރެން ކީއްބާއޭ މީހަކަށް ކުރީ އަސްލު ދޯ. އެހެންވެ ދެން ބައެއް ފަހަރެއްގަ މިހެން ކަޑަ އެއްޗެހި ވެސް ހިތަށް އާދޭ. އަސްލު ޑިޕްރެޝަން އިނގޭތަ އަސްލު އަހަރެން ޑިޕްރެޝަނަށް ވެސް ދިޔަ އެއްފަހަރު. ޑިޕްރެޝަނަށް ގޮސްގެން ބޭސް ވެސް ކުރަން ޖެހުނު އަސްލު. އެވަރަށް ދޯ އަސްލު މީހުން ބުލީ ކުރޭ. އެކަމް މިސާލަކަށް އަހަރުމެން ކަމެއް ކޮށްފިޔާ އެންމެނަސް އެތަން ފެންނާނެ. އަސްލު ހަގީގަތަކީ ކޮބައިކަން މިހާރު މިސާލަކަށް އަހަރެން ފިލްމެއްގަ އަދި ނަމާދު ކުރާތަން ނުދެއްކިޔަސް ވެސް މީހަކަށް ނޭނގޭނެ ދޯ އަހަރެން ގޭގަ އުޅެނީ އަހަރެންގެ އަމިއްލަ ލައިފްގަ އަހަރެން އުޅެނީ ކިހިނެއް ކަމެއް. ނޭނގޭ މީހެއްގެ ހަގީގަތެއް ނޭނގޭނެ. ސޯޝަލް މީޑިއާއިން އެހެން ފެންނަ އެއްޗެއްގެ ތެދުދޮގު ބަލާނުލާ މީހުން އެއްޗެހި ކިޔާލާފަ މީހުން. ވަރަށް އަވަހަށް ރިއެކްޓް ކުރާނެ ތަނެއް ދޮރެއް ނޭނގުނަސް. އަދި މުރު ފާހަގަކުރާ ތަންކޮޅެއް އިނގޭތަ؟ މިސާލު ހަބަރެއްގަ ލިޔެފިނިޔާ، ހަބަރެއްގަ ލިޔެފިނިޔާ އިނދެދާނެ ދެން ފަނީ ރިއެކްޝަނެއް ކޮށްފަ. އެކަމަކު ޕާސަން ލާފަ އިންނައިރު ހަމަ އިނދެދާނެ ސޭމް ޕާސަން ހާޓެއް ނޫނީ ވާވެއް. To be frank, when I was very small, ހަމަ ވަރަށް ކުޑަ ކިޑެއްސުރެން I judged this whole entertainment ދާއިރާ އޭރުއްސުރެން ވެސް. And I wanted to be in it because of you people. Yes. I want to add something. ތި ބުނި ދޯ މީހުންގެ އެހެން މި އެއްޗިސްތައް އަންނަ ވާހަކަ. މިހާރު ނިއުމާ ފާހަގަކޮށްލެވޭ ހަބަރެއް އެބައިންތަ ނިއުމާއޭ ކިޔާގެން ދޮގު ހަބަރެއް ވައިރަލް ވެގެން ދިޔަ. ހުންނާނެ ދޯ އެހެން ގޮސް. How did you react to that? ދެން އަސްލު އެންމެ ބޮޑަށް އަހަރެންގެ ވައިރަލް ވީ މި ސުނީގެ ކަންތައްގަނޑު ދޯ. އަސްލު މީހުންނަކަށް nobody knows ދޯ އަސްލު އަހަރުމެންގެ ތެރޭގަ ވީ ކިހިނެއް ކަމެއް ދޯ. އެންމެންނަށް އަހަރެން އެއްޗެއް ކީ އެއްޗެއް ދެން އެ އެއްޗެއް ކީމަ އޭތި މި ފެންނަނީ އޭތި ކިޔަން ޖެހުނީ ކީއްވެގެން ކަމެއް މީހަކަށް ނޭނގެ. އަހަރެން މިހާރު ފިލްމީ ދާއިރާގަ 23 އިޔާސް މިވީ. ދުވަހަކުވެސް އެއްކަ ބެލުންތެރިންނަށް ވެސް މީހަކަށް ވެސް އަހަރެންގެ އެކަހަލަ އެއްވެސް އެއްޗެއް ނުފެންނާނެ. ދެން ފްރެންޑްސް ޓޯކްސް ހުންނާނީ ހަމަ އެހެން. މިސާލަކަށް ކެމެރާ ކުރިމަތީގަ އަޅުގަނޑު ކިޔާ ވާހަކަ ދެއްކިޔަސް ހަގީގަތުގަ ކޮންމެ މީހަކުވެސް ހަމަ ފްރެންޑްސުން ވާހަކަ ދައްކަންޏާ ހަމަ މިހެން ވާހަކަ ދައްކާނެ. އޭގަ ހަމަ މިބުނީ ދެން އެހާ ހަޑިކޮށެއް ނުދޭ، އެހާ ހަޑި ބަހެއް ނޫން ބޭނުންކޮށްފަ ހެރިކެކަން. އަހަރުން އެއްވެސް ރާއްޖޭގަ އުޅޭ އެކަކު ވެސް ނުވާނެ. އެހެޔޮ މި ދެން ވަކި ބަޔަކަށް އެއްޗެކޭ ބުނަނީކީ ނޫން. އެކަމަކު މި މަށަކަށް ހިއެއް ނޫން ޝޭހެއް ވެސް ސަލާމަތް ވާނެ. ނުވާނެ އަސްލު. ދެން އެންމެ ވެސް އުޅެނީ އެހެންނޭ. ވަކި މީހެއްގެ ވާހަކަ ކީއްކުރަންތަ ދައްކަން މި ކިޔާ ހަގީގަތުގަ. އަނެއް ސެލެބްރިޓީސް އަށް ވީމަ ދޯ އެމީހުން އޭގެ ނުބައި ފައިދާ ނަގައިގެން ބޭނުންކޮށްލާ އެމީހުން އެހެން އުޅުނަސް އޯކޭ. އެކަމު އެހެން މީހެއް ދަންނަ މީހެއް، އެންމެން ދަންނަ މީހެއް މިސާލަކަށް އެމީހުން އުޅޭ ގޮތަކަށް މަޝްހޫރު މީހެއް ވެއްޖެޔާމު ފިލްމު ނުކުޅުނަސް ރާއްޖޭގަ މަޝްހޫރު މީހެއް ވެއްޖެޔާމު ދެން ބައެއް މީހުން ގަބޫލު ކުރާ ގޮތުގަ ވަކި ގޮތަކަށް ތަބާވެގެން އުޅެން ޖެހޭ. ބޭރަށް ނިކުމެގެން ނުވާނެ، ކޮފީއަކަށް ގޮސްގެން ނުވާނެ، ފިރިހެން ކުއްޖަކާ އެކީ ސައިކަލްގަ ގޮސްގެން ނުވާނެ. އެ ވަރިހަމަ ވާނެ އެއްބަނޑު ކޮއްކޮއެއް ވެސް ބޭބެއަށް ވެސް ފެންނަ މީހާ ބުނާ، އާ އިއްޔެ ފެނުނީ އެހެންމެންގެ ސައިކަލް ފަހަތުގަ، މި ދެއުޅެނީ އެހެންމެންގެ ސައިކަލް ފަހަތުގަ. މި ވާހަކަ ދެއްކުން އަސްލު ހުންނަ ވަރު ހަގީގަތުގަ. ދެން އެކަމް ވަރަށް ސްޓްރޯންގް ދޯ، you are facing all this. އެހެންވީމަ ވަރަށް އުފާވޭ. That's a role model. Yes, I ހަމަ applaud you އިނގޭ މި ނިއުމާ. Then people, please watch out. I would love to say އިނގޭ، އަހަންނަކީ ތިމީހުންގެ ޕްރޮޑަކްޓް. ދޮގު ނަހަދަން. އަހަރެން ކަހަލަ އަދި އެތައް ކުއްޖެއް ތިބޭނެ. އަހަރުން މިތާގަ މިތިބެން އަހަރުން ކުޑައިރުއްސުރެން ފަށައިގެން ހަމަ ބައިވަރު ސެލެބްރިޓީސް. You are one of them. ހަމަ އަހަރުން އިންސްޕަޔަރޑް ވެގެން ހަމަ އަހަރުން ހަމަ we grew up މި being inspired from you guys. ތިމީހުންގެ އިންޓަވިއުތަކާ، ތިމީހުން އަނެއް ކުޅޭ ލަވަތަކާ، ޑައިލޮގްތަކާ. މަންމަ އެއްޗެއް ނުދިނީމަސް ތޮމުރު ވަރަށް ގިނައިން ހަދާ. އަނެއް ޔޫސުފްގެ އިނދެން ވަރަށް މިހެން މިހެން ހަދާ އިޓެ އަހަރެން ހިތުގަ ގެއިން ބޭރަށް ނުފޮނުވީމަސް ދޯ އެހެން. އެހެންވީމަ އޮން އަ ހެޕީ ނޯޓް. ހިނގާބަ ދެން އިން ލަވަ މީ. އެ ލަވައިގެ ނަން ނިއުމާ ހިނގާބަ ބުނެދޭން. ތެދެއް، ލަންކާ ލަވައެއް. ލަންކާ ބަހުން. ކީކޭތަ ގެޑި މަހެސް ބައި ފަރުވާ އޮބަގެ މަތެކަ. ދެން މި ލަވަ ކީއިރު މީގެ މާނަ އެއްޗިސް ދަސްކޮށްގެންތަ އެކާ ގޮތަކަށްތަ ކީ؟ މި ޝޫޓިންއަށް ދިޔައިރުގަ އަސްލު އެކަ މާނައާ އެއްޗިހި ދަސްކޮށްގެން ދޭން އެކްސްޕްރެޝަން ހަދާއިރުގަ ޖެހޭނެ ވަރަށް ބޮޑަށް ދިމާނުވެދާނެ. ލިރިކްސް ލިޔުނީ ކާކުތަ؟ ހަންނާނު. މެލޮޑީ ލިރިކްސް ހަންނާނު ހަދާދެ. ހަންނާނު ކިޔާފަ. You guys met އެކޮޅަށް ގޮއްސަތަ؟ He lives there ތާ ދޯ. ހިނގާބަ އިތުރު ލަވަ ބަލާލަން. އުބަގެ މަތަކިން ކަވަދާވަތް ޔަންނަ ބޭ، ކަވަދާވަތް ޔަންނަ ބޭ. އުބަގެ މަތަކިން ކަވަދާވަތް ޔަންނަ ބޭ، ކަވަދާވަތް ޔަންނަ ބޭ. ސީތަލަ ވެޑި ދަވަސަކް އޮޔާ، ތަނިވެލަ ހިޓި ދަވަސަކް އޮޔާ އާވާ މަތަކައި. އުބަގެ މަތަކިން ކަވަދާވަތް ޔަންނަ ބޭ، ކަވަދާވަތް ޔަންނަ ބޭ. ސައްތައި ހީނައެއްތައި އިއްޗަރަ ލައްސަނަ މޫނަ ދޭކަމަ އާދަރޭ. ސައްތައި ހީނައެއްތައި އިއްޗަރަ ލައްސަނަ މޫނަ ދޭކަމަ އާދަރޭ. ހީނަ ނަމްނޭ މަގޭ ލޮވޭ. އާދަރޭ ނަމްދެގެން ޔަންނަމް. އުބަގެ މަތަކިން ކަވަދާވަތް ޔަންނަ ބޭ، ކަވަދާވަތް ޔަންނަ ބޭ. ސީތަލަ ވެޑި ދަވަސަކް އޮޔާ، ތަނިވެލަ ހިޓި ދަވަސަކް އޮޔާ އާވާ މަތަކައި. އުބަގެ މަތަކިން ކަވަދާވަތް ޔަންނަ ބޭ، ކަވަދާވަތް ޔަންނަ ބޭ. އުބަގެ މަތަކިން ކަވަދާވަތް ޔަންނަ ބޭ، ކަވަދާވަތް ޔަންނަ ބޭ. ވާވް. ވަރަށް ހަމަ މާނަ ދަސްކޮށްގެން ދޯ ކިޔާފަ މިނޭ. ކިޔާލިއިރު އެކްސްޕްރެޝަންސް އިން ފެނޭ ދޯ ހަމަ. ވަރަށް އުނދަގޫވާނެ ދޯ ދެން ލަންކާ ބަހެއް. އެކަމް ހުރޭ ދޯ ރާއްޖޭގެ ކުޑަކޮށް މި ބަސްތައް ކިޔާ ގޮތަށް. ކޮންމެސް ވަރަކަށް އަދި އަހަންނަށް ވަރަށް ފަސޭހަވާނެ ހުވަދުއަތޮޅު ވީމަ. ކޮންމެސް ވަރަކަށް ވައްތަރު ގޮތެއް މީހުން ބުނޭ ހުރޭ ދޯ ދެން. އެހެންވެ ތަންކޮޅެއް އެކަމް ވަރަށް ހެވުނު ދޯ ޝޫޓިންގ އެހެން ބަހަކުން ދެން މިހެން ދޯ ލަވަ ނޭނގޭ ބަހަކުން ދޯ. But it's ވަރަށް އުފާވޭ ދޯ ޓު އަނެއް އެހެން ހަމަ ލެންގުއޭޖަކުން ލަވަ ކިޔާފަ. އަނެއްކާ މި ލަވަ އެއާކޮށްފަ ބަންދޯ ލަންކާ ޗެނަލްއެއްގަ. ލަންކާގެ ތިން ޗެނަލަކުން އަދި ރާއްޖޭގަ އަދި ފުރަތަމަ މި އަދި އޮންއެއާ ކުރީ މި އައިސް ޓީވީ. ޔޭ، އައިސް ޓީވީ. އައިސް ޓީވީ ވަރަށް ބޮޑު ފަޚުރެއް މި ލިބުނީ. ވަރަށް ވާހަކައެއް، ވަރަށް ޕްރައުޑް. ލަންކާގަ މިހާރު ތިން ޗެނަލެއްގަ މި ލަވަ މިހާރު އޮންއެއާ ކޮށްފަ. ލަންކާގެ ވަރަށް ބައިވަރު ޗެނަލްތަކަށް ހަމަ ދެން އިޓްސް ގޯއިން ޓު ބީ. އެންޑް މި ލަވަގެ މާނަ އިނގޭތަ ވެސް ވަރަކަށް؟ މާނަ ލިރިކްސް އަނެކަތި ޓްރާންސްލޭޓް ކޮށްގެން. އޮބަގެ މަތަކަން ކަވަދާވަތި ޔަންނަ ބޭ ތަންކޮޅެއް އެކަނި ހަނދާން ހުރޭ. ތަންކޮޅުގަ ބުނަނީ ބޭނުމެއް ނޫނޭ ދުވަހަކުސް ގެއްލޭކަށެއް. ވަރަށް ލޯބިވޭ. ވަރަށް ފުން އަމާން ބޭނުމެއް ލަވައެއް ދޯ މީ. އިމާ ނުގެއްލޭނެ އަމާންއަކަށް ދުވަހަކު. He's all blushing. ދެން މި ލަވައިގެ ކޮސްޓިއުމްތައް ކާކު ހަދާފަ މިހިރީ؟ އިބު. އިބު. ދެން ޑައިރެކްޓް ކޮށްލާފަ މީނީ؟ އަޒްމީލް. އަޒްމީލް. އަޒްމީލް ދޯ ފެނިގެން ވެސް ދިޔައީ. އަޒްމީލް ފެނިގެން ދިޔައީ ވެސް. ސޯ ދެން މި އަނެއް، ވައިލް ދަ ސޯންގް ޕްލޭ ކުރިއިރު ނިމާ ކިޔާދިނިން ދޯ މި ލަންކާގަ މިތި އެއާ ކުރީމަ އެހެން ޗެނަލްތަކުން ވެސް ޗާންސް ލިބިފައޭ. މިހާރު ލަންކާގެ ދެރަނަ ޓީވީން މިހާރު އިނީ ދެ ލަވައެއްގަ ޗާންސް ދީފަ. ދެން އެއް ލަވައެއް ބޭނުންވަނީ މިކޮޅުގަ މާލޭގަ، ރާއްޖޭގަ ޝޫޓް ކުރަން. ދެން އަނެއް ލަވަ ބޭނުންވަނީ މި މީހުންގެ ހަމަ ސްޓާރަކާ އެކީގަ ލަންކާގަ ޝޫޓް ކުރަން. ދެން މި އަންނަ ފެބްރުއަރީގަ ކަންނޭނގެ ޝޫޓިންއަށް ފުރާނީ. Oh, that is awesome. That's one big step for us in the industry, though. Congratulations. މީތި އަނެއް ދެން މިހާރު މިއޮތީ ކޮން ލަވައެއްތަ؟ ތީ އިއްޔެ. އެހެން ދެ މި ލަވަ ކިޔަނީ. Trying to keep it in mind. ތީ އިއްޔެ. ހިނގާބަ އެ ލަވަ ބަލާލާފަ އެ ލަވައިގެ ވާހަކަ ދައްކާލަން. ހިތްވޭ ގަޔާ މަގޭ ނިކަން ފެނުމުން ކަލާގެ ރީތިކަން ބޭނުން މިވާ ލޯތްބަކީ ތީއޭ. ވިންދޭ އަވަސްވަނީ މިހާ ގެއްލޭ މިތާ މަގޭ ހިޔާ ވާގޮތް މިވާ އަސްލަކީ ތީއޭ، ތީއޭ. ޖާދުވީ ބާރަކުން ހިތް މަގޭ ކަތިލައިފި. ޖާދުވީ ރާގަކުން ވިންދާ ކުޅެލައިފި. މި ހިތަށް އުފާ އަދި ލޯބި ދޭނުހޭ. އާއޭ އުފާ އަދި ލޯބި ދޭނަމޭ. ހިތްވޭ ގަޔާ މަގޭ ނިކަން ފެނުމުން ކަލާގެ ރީތިކަން ބޭނުން މިވާ ލޯތްބަކީ ތީއޭ. ވިންދޭ އަވަސްވަނީ މިހާ ގެއްލޭ މިތާ މަގޭ ހިޔާ ވާގޮތް މިވާ އަސްލަކީ ތީއޭ، ތީއޭ. ޖައްވުގަ އުދުހިލަން ބޭނުމޭ އަތުގަ ހިފާ. ލޯބި ލޯބިން އެކީ އުމުރު ހުސްކޮށްލަން މިތާ. އުމުރަށް އެކީގަ އުޅެ ނިމިދާނުހޭ. އުމުރަށް އެކީގަ އުޅެ ނިމިދާނަމޭ. ހިތްވޭ ގަޔާ މަގޭ ނިކަން ފެނުމުން ކަލާގެ ރީތިކަން ބޭނުން މިވާ ލޯތްބަކީ ތީއޭ. ރޮމޭންޓިކް ފީލްއަކަށް ވަރަށް ރޮމޭންޓިކް ލަވައެއް. ރީތި. އާ ކުއްޖެއްތަ އިނދީ މޭލް ބައި ކިޔާފަ؟ ވަރަށް ތަފާތު ވަރަށް ތަފާތު އަޑެއް. އަންހެން އަޑަކަށް މީނީ މާއިން ދޯ؟ ކިހިނެއް މީ ކޮން ލޮކޭޝަންތަކެއްގަ މި ލަވަ ޝޫޓް ކޮށްފަ މީނީ؟ އެ ލަވަ އިނދީ ރާތޮޅުގަ ކޮންމެސް ފަޅުރަށެއްގަ. އަނެއްކާވެސް ފަޅުރަށެއް. މުޅި ނަސީބެއް ޖިންނި މޮޔަ ނުވި. އެތާގަ ރޭކޮށްގެން ހަމަ ތިބީ. ހަމަ ހެނދުނު ދާނީ. ގޮސް ޝޫޓަށް ގޮސް ހަމަ އިރުއޮއްސުނީމަ. އެއް ދުވަސް ތެރޭތަ ތި ނިންމާލީ؟ އެހެން ނިންމާ. 2-3 ޑޭސް ވަރު ކޮންމެ ދުވަހަކުވެސް. ކޮންމެ ދުވަހަކުވެސް ރަސްމާދޫއަށް ދާނީ ނިންމާ ގޮސް. އަނެއްކާވެސް އަނެއް ދުވަހުގެ ހެނދުނު ދާނީ. އޯކޭ، ދެން މިފަހަރު މި ލަވައިގެ ޑައިރެކްޝަން މި ކާކު؟ އަޖޫ. އަޖޫ ދޯ؟ ދެން އަހަރެން ވަރަށް އަހާލާ ހިތްވޭ އިނގޭ. ލޮކޭޝަންތައް ވަރަށް ސަޅި. އެކަމު އެ ލޮކޭޝަންތަކުގަ އެބަހުރި އެ ލޮކޭޝަންގެ އިތުރުން ވަރަށް އެހެން ކަހަލަ މަސައްކަތްކޮށްފަ. މިސާލަކަށް އެނދުމަތީގަ އޮތް ކޮންފެޓީ ދޯ މި އެންޑް އެއްކަޔަ މި ގަސްތައް ކާރިން ލާފަ، މޫދު ކާރިން ލާފަ، ދޭރަކަ ބޮކި އަރުވާ އެއްކަޔަ ބައިވަރު ކަންތައްތައް އެބަހުރި އޭގަ އެއްކަޔަ ހަމަ ވަރަށް އުނދަގޫ މަސައްކަތަކުން. އެއީ އަސްލު އަމަން އަސްލު ކްރިއޭޓިވް ވުމަކީ. މިސާލަކަށް ލަވައެއްގަ ވެއްޖާމު ރީތި ލޮކޭޝަނެއްގަ ވެއްޖާމު ގޮސް ހަމަ މިތާނގަ ގޮނޑިއެއްގަ އިނދެލާ ދެމު ތަންކޮޅެއް ކިޔާލަން. އެކަ މިސާލަކަށް މި ގޮނޑީގަ މިހެން ތިބެގެން ވެސް އަދި އިތުރު ކޮށްލެވޭނެ ވަރަށް ރީތި ކޮށްލުމަށް ކުރެވޭނެތާ ބައިވަރު ކަންތައްތައް ދޯ އަސްލު. އެގޮތަށް އަސްލު އެ އިނދީ ދޯ. އަނެއްހެން މިސާލަކަށް ބަބްލްސް ނޭރުވި ނަމަވެސް އެ ސީކުއެންސް އޯކޭ ވާނެ. އެކަމް އަދި އަރުވާލީމަ އަދި މާ ރީތި. މިސްއަތުގެ އެއްބައިފަހަރު ވޭ އެކަ ބެލޫން އެއްޗެއް ވެއްޓޭނެ މަތިން. ނޭނގި ތިއްބާ ދޯ. ހުވޭ އެއްޗެއް ހުވޭއަށް އިނގޭ އަމަން މިތާ އިނދެފަ. ކީކޯ އެ ބުނީ؟ ހިނގާ ބާބާ ދެން އިން ލަވައެއް ދާ. ކުއްޖަކު ބިލަނީ ސޯފާ މައްޗަށް ފައިލައިގެން އިނގޭތަ ބިރު. އެހެން ދޯ. ދެން އަނެއް ލަވަ. އަނެއް ލަވަ. ހުވޭ ބޭނުން ލަވަ ބަލަން. ހުވޭ ބޭނުން ލަވަ ކޮން ބަލަން. ލަވައެއް އިނީ ދެން ހުވޭ އިނގޭތަ؟ ކޮން ލަވައެއް އިނީ؟ ހީވަނީ ރިޒޫ. އުފަލުގަ ހެން ހީވަނީ. އޯލްރައިޓް. އުފަލުގަ. ވަރަށް އުފަލުގަ ތިތިބީ. ވަރަށް އުފަލުގަ މި ހިނގާ އިތުރަށް އުފާކޮށްލަން. އުފާވެލަން އިތުރަށް. އިންތިޒާރުގަ ވަނަމޭ އުފަލުގަ. ނިއުމާ މީ އަނެއްކާވެސް ފަޅު ރަށެއްތަ؟ މީ ބާ އަތޮޅު ގޮއިދޫ، މީ އުޅޭ ރަށެއް ނަސީބަކު. މީ ނިއުމާ ވެސް ކުޅެފިން އަނެއް ރަށުގަ ދޯ؟ ދެޓް މޫވީ. ނިއުމާ ފިލްމް. ވާވް، އެހެން ވަރަށް ހަމަ ޕާސަނަލީ އަނެއް ވަރަށް ފާހަގަކޮށްލެވޭ ފިލްމެއް އެއީ ދޯ؟ ޔެސް. އަނެއް މޫވީ އިންޑަސްޓްރީގަ ވެސް. ހެދުންތަ؟ އަނެއް އިބޫ އެއް ހެދުން ފަހާދީފަ އިންނަނީ. ދެން އަނެއް ދެ ހެދުން އެއީ ޖުމާ. ޖުމާ. ޖުމާ ކައިރި ވެސް ހެދުމެއް ފަހަން ދަނީ ވެސް މިހާރު. ވަރަށް ސަޅި. ދެން ގޮއިދޫގަ ހަމަ މި ދެވަނަ ފަހަރަށް ދޯ ތި ދިޔައީ އެތަނަށް ޝޫޓިންއަކަށް. ދެން އެތާގަ މީހުން އުޅޭނެތާ ހަމަ ކޮންމެ ގޮތެއް؟ މީހުންގެ މެހްމާންދާރީ ކިހިނެއް ވަނީ؟ ވަރަށް، ވަރަށް ދެވަނަ ފަހަރަށް ދިޔަމަ ނިއުމާ ކުޅެފަ އަދި you coming back. ދެން އެކެ ދިޔައިމަ އެންމެ ވެސް ބުނަނީ ނިއުމާ ކަހަލަ ފިލްމެއް އަވަހަށް ހަދާށޯ ދޯ. އެހެންދޯ؟ އެންމެ ވެސް ބުނަނީ. ދެން އަހަރެން ބުނާ މިހާރު ރެޑީ ވަނީ މި ނިއުމާގެ ދެވަނަ ނިއުމާއަށް ދޯ. ދެން މި މޫވީގެ ވާހަކަ ދޯ ތިބުނީ އެއީ މިހާރު ބުނެފިއެއްނު. ކޮކްޓެއިލް މޫވީއެކޭ. އަދި ރިޒޫ ބޭނުންވަނީ ކޮނޑެއްލާގެން ނަމަވެސް ކޮންމެސް ވަރަކަށް ނުވޭ ރިޒޫ. މީ މަރެސް އިނގޭ ވަރެއް ދެން ކިހިނެއް އެއްޗެއް ބުނާނީ. ދެން ޑައިރެކްޓަރ ކައިރީގަ، ދެން ޑައިރެކްޓަރ ކައިރީގަ އަހާލަން ޖެހޭނީ އިތުރަށް އެއްޗެއް. އޯ، އޭގެ ޓްރެއިލަރ ބަލަން ހިނގާބަ. ހިނގާބަ. އޭރު ތަންކޮޅެއް ބޮޑަށް އެނގޭނެ ކަންނޭނގެ ދޯ. އޭރަށް އޮޅޭނީ ކަންނޭނގެ. ސިއްސަ ހަމަ ދޯ. ސިއްސަ. ހުވޭވެސް ފަދަ ސިއްސަ ދޭގެ. ހުވޭ މި އާއްމުކޮށް އެކަހަލަ އެއްޗެހި ފެނިގެން ސިއްސައިން ދާ މީހެއް ވެސް ނޫން. އެކަމު ދެންމެ އިނގޭ. ވަރަށް ސަޅީގެ ވަރަށް. އާއްމުކޮށް ހުވޭ ބެލޫންނެއް ފެނިގެން ސިއްސައިގެ. ނިވާ ރޯޅި ވަރަށް އޭގެ މާނައަކީ ކޮބާ ނިވާ ރޯޅި؟ ނިވާ ރޯޅި އޭ ދެން އޭގެ ވަރަށް ބާރު މާނަ އެކުލެވޭނެ ދެން ނިވާ ރޯޅި. ފިލްމު ބެލީމަ ދޯ އެނގޭނީ. އެއްވެސް އެއްޗެއް ކިޔާ ނުދެވޭ. އެއްވެސް އެއްޗެއް ނޭނގެންޏާ ކިޔާ ނުދެވޭނެ. ނޭނގެނީ ދޯ އެ މެ. އެނގޭ ވަރަކަށް މަރެ ކިޔާދޭ. ޑައިރެކްޓަރ ބުނި ރެޑީ ވެގެން ހުންނާނެ. މި ހަމަ ބަލާލާފަ ހީވޭ ދެޓް މި story is going to be a lot of mental illness. Mental illness ވެސް އެކޭ because of getting so much abused. މިސާލަކަށް މީހާޔަށް ވަރަށް އަނިޔާ، މީ ބަޔަކު ހަމަ މީހަކު އަނިޔާ ކޮށްފަ ލޯމަތީ ޖެހީމަ އަނގަމަތީ ޖެހީމަ. ދެން އޯޑިއަންސް ތިބެނީ ގެސް ކުރަން ދޯ till the movie comes out. އަހަރު މޮޔަ This is what I feel އިނގޭ. މިސާލަކަށް ހަމަ if I was in your shoes, އެތާގަ if I'm that character މިބުނީ އަހަންނަށް ވަރަށް ހර්ޓް ވެއްޖެ، އަހަންނަށް ވަރަށް އަނިޔާ ވެއްޖެ، އަހަންނަކަށް ކެތެއް ނުވާނެ، I am mentally ill, I am going through depression, I am so abused. ބަމް ބަމް. އަމަންނަ ފެންނަ ގޮތް އަމަންނަ ކިޔާދިނީ. What I feel from that trailer. އެހެންވީމަ ދެން މިހާރު އެންމެން މިތިބީ ވަރަށް ހިތްއަވަސްވެފަ ތާ ހުވޭ ސީން. ނެރޭނެ ދުވަހަކަށް މިހާރު މި ނިވާ ރޯޅި މިހާރު މި ވެގެންދާނީ ނިއުމާގެ ފަހު މޫވީއަށްތާ ދޯ. ބަޓް އަނެއް ކުރިން އެބަހުރި ދޯ އެއްބައި މޫވީސް ކުޅެފަ ރިލީސް ނުވެ. އެ އެއްޗެސްތައް ފެނިގެންދާނެ ބާ މާޔޫސް ކަހަލަ؟ ހިއެއް ނުވޭ. މާޔޫސް ދެން އޮތީ މާޔޫސް ވެފަ ކަންނޭނގެ. އަޅޭ. ވަރަށް މާޔޫސް ކުރެވެނީ. ގާތްގަނޑަކަށް ބަޓް ތަފާތު އެއްޗެއް ތިން ހަތަރު ފިލްމެއް އެބައުޅޭ ކަން. ތަފާތު އެއްޗެއް. އެއީ އެ ކެރެކްޓަރގެ ގޮތުން ހަމަ. ދެން އެކަމް މާޔޫސް ކަންމަތީގަ މި ނުތިބެ ހިނގާބަ ވަރަށް ފަން ލަވައަކުން ފަހު ލަވަ ހުވޭއަށް އެންމެ ރީތި ލަވަ ސެލެބްރޭޓިން 20 އަލްބަމް. ތިތަނު ފުންމައެއް ނުގަންނައްޗޭ. ހުވޭ ފުންމައެއް ދެވޭނެ ނަށަން. އަހަރުމެން ގޭގެ ހަމަ އެކޭ ބުނާ ކީކޭ ބުނާނީ ދުވާލަކަށް އިރުއަރައިގެން ގޮސް އިރުއޮއްސުމާ ދޭތެރޭގަ މި ނޫން އެއްޗެއް އަޑެއް ނީވޭ. މި ލަވަ އެހާ ރީތި ލަވައެކޭ. އަހަރެން ދަރި މީ އެހާ ދިވެހި ލަވަ މީހެއް ވެސް ނޫން، އެހާ ފިލްމީ ކުއްޖެއް ވެސް ނޫން. އެ ނުބަލާނެ އެއްގޮތަކަށް ވެސް މަގޭ އެއްޗެއް ވެސް ނުބަލާނެ. ދިވެހި އެއްޗެއް އޭނަ ނުބަލާނެ. އެކަމް ރުހެންޏާ ލޯބިދީ ދެން ފެނުނު ފަހުން ހީވަނީ އެފަދަ ކަމެއް. އެއީ ދެން އޭނަގެ ފޭވަރިޓް. މި ލަވަ އަޑުއެހި ގޮތަށް އަމަން ގުޅީ ދެން ފާލިހު. ފާލިހު ދެން ވަރަށް ގާތް ފާލިހު ވެސް ވަރަށް ރީތި. ދެން ހަމަ ވަގުތުން އަމަން ގުޅަހެން ފާލިހު، ފާލިހު ގުޅަ. އޭ ހާދަ ސަޅިއޭ. ކިޔާފައިން ގޮތާ، އެންޑް މީރާ ވެސް ހަމަ ދިސް ސޯންގްގެ އެކެ، for me as a musician އަހަރެން ހަމަ މީތި އަޑުއަހާފަ I'm like, okay. މީނި މީތި ކުރީގެ ވަރޝަން ހަމަ އިރާލާފަ. ޔެސް. ސޯ ހިނގާ އަހަރުން އެންމެން ބަލާލަން. ހިނގާ ބަލާލަން. ތިބުނިހެން ވަނީ، ބޭޤަރާރޭ ވަނީ، ޔާރު ހިތުގަ ހިނގާ ތި ފާގަތި ލޯބިދީ، ރުހެންޏާ ލޯބިދީ. ފުރަތަމަ ވެސް ފެނުނީމާ، ފުރަތަމަ ވެސް ފެނުނީމާ، ހިތް ކީއްވެ ނުވީ ނަފުރަތު ބުނެލާފާ، ދެވެންޏާ ލޯބިދީ ފެނިލާފާ، ރުހެންޏާ ލޯބިދީ. ލޯތޮޅޭ ގޮތްވަނީ، ވާގޮތެއް ނޭނގެނީ، ތިޔަ އިޝާރާތް ކުރާ ބަރާބަރު ލޯބިދީ، ރުހެންޏާ ލޯބިދީ. އަބަދު ހޯދޭތި ތިޔަ ހަނދާން ވޭ ނިކަން. ހިތުގަ ވާނޭގެ އަސަރުގަ ވޭ ނިދަން. ތިބުނިހެން ވަނީ، ބޭޤަރާރޭ ވަނީ، ޔާރު ހިތުގަ ހިނގާ ތި ފާގަތި ލޯބިދީ، ރުހެންޏާ ލޯބިދީ. ފުރަތަމަ ވެސް ފެނުނީމާ، ހިތް ކީއްވެ ނުވީ ނަފުރަތު ބުނެލާފާ، ދެވެންޏާ ލޯބިދީ ފެނިލާފާ، ރުހެންޏާ ލޯބިދީ. ދެކި މަގޭ ހާލު މުޅި ހިތާ ޖާނުދީ. އަދު ހިޔާލެއް ނެތިހޭ ހިޔެއް ވެދީ. ދެކި ތިހެން ގޮތަށް އަދި މަށާ ފާގޮތަށް ވާނުވާ ގޮތް އަހާ އިހަށް އަދު ލޯބިދީ، ރުހެންޏާ ލޯބިދީ. ފުރަތަމަ ވެސް ފެނުނީމާ، ހިތް ކީއްހޭ ނުވީ ނަފުރަތު ބުނެލާފާ، ދެވެންޏާ ލޯބިދީ ބުނެލާފާ، ރުހެންޏާ ލޯބިދީ. ލޯތޮޅޭ ގޮތްވަނީ، ވާގޮތެއް ނޭނގެނީ، ތިޔަ އިޝާރާތް ކުރާ ބަރާބަރު ލޯބިދީ، ރުހެންޏާ ލޯބިދީ، ރުހެންޏާ ލޯބިދީ، ރުހެންޏާ ލޯބިދީ، ރުހެންޏާ ލޯބިދީ، ރުހެންޏާ ލޯބިދީ. ވަރަށް ތަފާތު، ތަފާތު، ވަރަށް ރީތި ލަވައެއް މީ. ކިރިޔާ ދޯ. މިތާނގެ ނެށީމެއްނު. ވަރަށް ފުރިހަމަ ޖުމާގެ ނެށުން ހަމަ ޖުމާޔާ ވަރަށް ތަފާތު ލޮކޭޝަންތަކެއް ވެސް ފެނިގެން ގޮއްސި ދޯ. ދެން ހެދުންތަކާ. މި މުޅި ލަވައިގެ ކޮރިއޮގްރަފީ. This song is the most, އަހަންނަށް ހީވަނީ މި ރާއްޖޭގެ މި ފަހުން އަހަންނަށް ހަމަގައިމުވެސް ވީޑިއޯ ލަވަޔަކަށް ފެނިގެން ދިޔަ އެންމެ ނަށާލާ ކިކު އަރާދޯ. އެންމެ ތަފާތު. އެކަ ކުރީގެ އެކަ ފަރިފަރި މޫނު އުޖާލާ އިންނަހެން އެ ކިކު އަންނަނީ މިހާރުގެ މި ލަވަޔަށް ދޯ. ކުރީގެ ރުހެންޏާ ލޯބިދީ ފެނުނަސް ހަމަ އެ ކިކު އަރަނީ. އެކަމް މިހާރު މިހާރު ތަފާތު ވެލާފަ ދޯ. ދެން މިހާރު މި ހުރިހާ ލަވަތަކެއް ފެނިގެން ދިޔައިރު ނިއުމާ ވަރަށް ގިނަ ކޮސްޓިއުމްތަކުގަޔާ މޭކަޕް އެންޑް ކެރެކްޓަރ ވައިސްކޮށް ދޯ މި ފެނިގެން ދިޔަ. ސޯ މިހާރު އަރަމުން އަންނަ އެކްޓަރސްއަށާ ނިއު ތަރިންތައް ދޯ. ދެން އާ ތަރިންތައް ދޯ. މިހާރު މީގަ ވެސް ފެނިގެން ގޮއްސި ދޯ އާ ތަރިންތައް. ކުރީގެ ތަރިން ވެސް ހަމަ ދޯ. ޔެސް. ސޯ ބުނެލަން ބޭނުން އެއްވެސް އެއްޗެއް އެއްވެސް ބަޔަކަށް އެބަތަ ނިއުމާ؟ ދެން ފިލްމު މި ދާއިރާއަކީ އަސްލު އެހާ ފަސޭހަ ދާއިރާއެއް ނޫން ހަގީގަތުގަ. އުޅެން ދޯ ވަރަށް ބައިވަރު ކަންތައްތަކާ ފޭސް ވެސް ކުރަން ޖެހޭނެ. ދެން މި ދާއިރާގަ މަސައްކަތް ކުރަންޏާ ވަރަށް ބޮޑަށް ޖެހޭނެ ޑެޑިކޭޓް ވާން އަސްލު ދޯ. ދެން ޓައިމްއާ ދޯ. ދެން އެންމެ ނުކުރެވޭ ކަމަކީ އެ ގަޑިއަށް މިހާރު ދެން އަހަންނަކަށް ވެސް ނާދެވޭ. އެކަމް ކުރީގެ އެންމެ އެކެ ގިނަ މަސައްކަތް ފިލްމީ ދާއިރާގަ ކުރި ދުވަސްކޮޅު ހަމަ ގަޑިއަށް ވެސް ތަންތަނަށް ދާން. ދެން ޝޫޓިންތަކަށް ގޮސް މިސާލަކަށް ޑައިރެކްޓަރުން ބުނާ އެއްޗިހި ގަބޫލު ކުރުން. ބައެއްފަހަރު މިހާރުގެ ބައެއް ކުދިންނަށް ވާގޮތެއް އެއީ އެކަލަ. ޑައިރެކްޓަރަކީ އެއްވެސް މީހެއް ނޫން. ދެން އޭގަ ތިބޭ ކޯ ސްޓާރުންނަކީ ވެސް އެއްވެސް މީހެއް ނޫން. ދެން ބައެއްފަހަރު އެކަހަލަ ކަންތައްތައް އެބަވޭ. އެހެން ނުވެ އަސްލު ތިމާ އަމިއްލައަށް އަސްލު ތިމާ މީހާ ވިސްނަން ޖެހޭނީ ތިމާޔަށް އެއްކަލަ ކުރިއެރުން ލިބޭނީ ކިހިނެއް އުޅެގެން ކަން ހަގީގަތުގަ ދޯ. އެހެންވީމަ ވަރަށް ބައިވަރު ކަންތައްތަކަށް ވިސްނާގެން ވަރަށް ބައިވަރު ކަންތައްތަކެއް މި އެވެއާވެގެން އަސްލު ފިލްމީ ދާއިރާގަ އުޅެވޭނީ ދޯ. އެހެންވީމަ ވަރަށް ޑެޑިކޭޓް ވާން ޖެހޭނެ ހަގީގަތުގަ. ވަރަށް ސްޓްރޯންގް ވެގެން މީހުންނަށް ފޭސް ކުރަން ކެރިގެން ދޯ. ދެން އެހެންވީމަ ރިޒު ބުނެލަން ބޭނުން އަހަރުން އެންމެންގެ ފަރާތުން އައިސްގެ ފަރާތުން އަދި އެންމެ ސުވާލެއް އަމާން އިނގޭ. އެކެ ޕާސަނަލީ ހަމަ އަމާންގެ ފަރާތުން ކުރާ ސުވާލެއް. އަމާން ވެސް ދެން ވަރަށް ފިލްމް ވެސް ކުޅޭ ހިތްވޭ. އަދި މިހާރު އެއް ފިލްމް ކުޅެން ވެސް ކުޅެފިން. ދެން as if I've heard from a lot of producers އިނގޭތަ ތިމަންނަ ވަރަށް ބައިވަރު މީހުން ކިޔާ. ހަމަ ކޮންމެ މީހަކުވެސް ބުނާ އެކެ ސްކްރިޕްޓުގެ ވާހަކަ ދައްކާއިރު ޔޫއްޕެއާ ނިއުމާޔާ ވަރަށް ސްކްރިޕްޓު ހިތުދަސް، ސްކްރިޕްޓު ދިނީ އެ ދެން އެމީހުންގެ އަމިއްލަ އެއްޗަކަށް ހަދާނެ. އެ ދެން they will ހިތުދަސް ކޮށްލާނެ. އެހާ ސްކްރިޕްޓަށް ފަރިތަ. ޕްރޮޑިއުސަރ ސްކްރިޕްޓު ލިޔާ މީހާ ވެސް ހުރެފަ، އެކެ ޝޫޓިން ތެރެ ހުރެފަ ވެސް ބުނާނެ މިކަހަ އެއްޗެއް ދޯ. އޭ؟ ކިހިނެއް ކުރާ ކަމެއް މި މީހުން ދޯ؟ ލިޔާ މީހާ އެބަ ހަނދާން ނެތަ ސްކްރިޕްޓުގައި ތީ ސްކްރިޕްޓުގެ ތަންކޮޅެއް. އެބަ ދެން އެކެ ވަރަށް ގިނައިން ނަހޫމެންނާ އެކީ ވެސް މަސައްކަތް ފޯން ނެރުސް ބުނާނެޔޯ އަނެއް މިހެން ދޯ ހަމަ އެކެ މި ސްކްރިޕްޓުގަ ލިޔެފަ އިންނަ ސީދާ އެތި ނުބުންޏަސް އަމިއްލަ ގޮތަކަށް. އެންޑް ޔޫއްޕެއާ ނިއުމާޔާ ހާއްސަކޮށް they bring out the improvise and like script. This is something އަސްލު we should get. ކިހިނެއް ކުރާ ކަމެއްތަ؟ ހަމަ ވަރަށް ކޮމިޓެޑް، ޑިވޯޓެޑް. ދެން ހަމަ ކީކޭ ބުނާނެ ދެން އޭ ދެން ގޯޑް ގިފްޓެއް ދެން ހަމަ އެހެން ބުނެވޭނެ. ދެން އަސްލު މަށަށް ވާގޮތަކީ މަށަށް ވަރަށް ފަސޭހަ ނޫޅެން ފޯނަށް ވެސް މިހެން ނަންބަރު ވެސް ސޭވް ކޮށްގެނެއް. ގުޅަން ޖެހޭ ހަމަ ހުރިހާ އެންމެންގެ ނަންބަރުތައް ހިތުން އެނގޭނެ. ގާތްގަނޑަކަށް ފިލްމީ ދާއިރާގަ މިއުޅޭ އެންމެންގެ ތެރެއިން ލައިކް 95% މަށަށް އެނގޭނެ ހިތުން ދޯ. ވަރަށް ފަސޭހަ. އާންމުކޮށް މި ގުޅާ ހުރިހާ އެންމެންގެ ނަންބަރު އިންނާނެ. ދެން ވަރަށް ފަސޭހައިން ދަސްވޭ އަސްލު. ދެން މި ސްކްރިޕްޓުގަ ވާގޮތަކީ ވަރިހަމަ 50 ފޮޅުވަތް އިނަސް ވެސް ދެން އެއްފަހަރަކު ލިބުނު އާންމުކޮށް އެކެ އަހަރުމެން ފިލްމްތަކުގަ މި ކިޔާ ޑައިލޮގްތަކަށްވުރެ ތަންކޮޅެއްގެ ޝާއިރީ ކަހަލަ ޑައިލޮގެއް އެންމެ ފަހު ދުވަސްކޮޅު ކިޔާ ފިލްމެއް ކުޅުނީ. އެއީ ސައިކުރާ، ކޮންމެސް ބޭފުޅެއް ލިޔުއްވާފަ އިން ކޮންމެސް ސްކްރިޕްޓެއް ދެން ނޭނގެ. ދެން ވަރަށް އެހެން ކަހަލަ އަދަބީ ބަސްތައް ދެން އެކެ ރީތި ވަރަށް ފަށުވި އިބާރާތުން ވަރަށް ބޮޑަށް ފަށުވި އިބާރާތުން އިނީ. ދެން އެއީ އެއްކަލަ އެންމެ އުނދަގޫ ސްކްރިޕްޓަކަށް އަސްލު. އެކަމް އޭގަ ވެސް ހުރޭ 30 ފޮޅުވަތް، 25 ފޮޅުވަތް މި އިންނަނީ ޑައިލޮގް އަހަރެން ކިޔަން ޖެހޭ ދޯ. އެއްވެސް ކަމެއް ނޫން. ދެން ހަމަ މުޅި އެތި ހަމަ އެކެ ދެތިން ފަހަރަކު މިހެން ބަލާލަނީ އަސްލު. ބަލާލީމަ އެކެ މުޅި އެތި ނަގައިގަނެވޭ އަސްލު ވަރަށް ފަސޭހައިން. ވާއު، ދޯ، މާޝާﷲ. ގާތްގަނޑަކަށް ފޮޓޯޖެނިކް މެމޮރީއެއް ދޯ. ފޮޓޯގްރާފިކް މެމޮރީ، ސޮރީ. 20th އަނެއް ސެލެބްރޭޝަން ތެރެއިން ދެން ފެނިއްޖެ ވަރަށް ހަމަ ތިބުނިހެން އެކެ ނަންބަރުތައް ހިތުދަސްވެގެން ވަރަށް ބައިވަރު ހުރިހާ އެންމެން ދޯ؟ ހުރިހާ މި އިންޑަސްޓްރީގަ ގާތްގަނޑަކަށް އުޅޭ އެންމެން ކަހަލަ އެންމެނާ ހަމަ ވަރަށް ގާތްކަން ވެސް ފެނިގެން ދޭ. ހަމަ އެންމެން ވެސް އެތާގަ އެންމެން ވެސް ވަރަށް ރެސްޕެކްޓް ކުރާ. އެންމެންގެ ވެސް ސިސްޓަރ ދެން. ޔެސް. ދެން އެންމެން ވެސް ވަރަށް އެއްވެސް މީހަކަށް އަސްލު ރުޅިއެއް ނޫން. ދެން އެއްދާއިރާގަ އުޅެންޏާމުން ކޮންމެސް ވަރަކަށް މައްސަލަ ވެސް ޖެހޭނެ. ދެން ހުންނާނެ. ދެން ކިހިނެއް އެ މެއިންޓެއިން ތި ކުރަނީ އިން ދިސް ގުޑް ލެވެލް؟ ވަރަށް ހަމަ ސްޓަނިން ފޮޓޯސްތަކެއް ފެނިގެން ދިޔަ އެންމެނާ އެއްކޮށް ދޯ ކުޑައިން ބޮޑަށް. ދެން މަށަކީ ވަރަށް ސިމްޕަލް މީހެއް އަސްލު. ދެން ފިލްމު ކުޅެ މިހެން އުޅުނަކަސް ވެސް ގިނަ ފަހަރަށް ހަނދާނެއް ނުހުރޭ އެކަ އަހަންނަކީ މީހުން ދަންނަ މީހެއް ކަމެއް. އެހެން އުޅެވޭނީ އެކަ ރައްޓެހިން ދިމާވީމަ މަގުމަތިން ވެސް އެކަ ބައްދާގެން ހަޅޭއްލަވާ ދެން އެހެން އުޅެވޭނީ. އަސްލު ވަރަށް ސަކަ މިޒާޖުގެ މީހެއް އަހަންނަކީ. ދެން މަށަށް ވާގޮތަކީ މަ މީހަކު ދެކެ ރުޅިއަންނާނީ ވަރަށް ވަރުވީމަ. ދެން އަދި ހަމަ މީހަކު އެއްޗެއް ބުންޏަސް ރުޅިއަންނާނީ. ދެން ރުޅި އައިސް އަނެއްކާ އޭތި ވަރަށް އަވަހަށް އޯކޭ ވެސް ވާނެ. ހަނދާން ވެސް ނެތޭ މީހެއް ދޯ. އެހެންވީމަ އަސްލު މި އުޅޭ ހުރިހާ އެންމެންނަކީ ފެށިގެން ގޮސް މިއަދާ ހަމަޔަށް ވެސް ހުރިހާ އެންމެން ވެސް ކެ ބޮޑުން ފެށިގެން ގޮސް އައްޒަ ދެން މިހާރުގެ އެންމެ ދެން ލޭޓެސްޓަކީ އައްޒަ ނުޒޫ އެމީހުން. އެހާ ހިސާބަށް ހަމަ އެ މެދުތެރޭ އެކެ ފެށިގެން ގޮސް މި ހިސާބަށް ފެށެން މެދުތެރޭގަސް ނީންނާނެ އެއްވެސް މީހަކު މިހެން ގުޅުމެއް ނީންނަ. މަންމަ ބައްޕަ ހުރިހާ އެންމެން ހަމަ ހުރިހާ އެންމެން ވެސް ވަރަށް ގުޅުން އޮވޭ. ވަރަށް އުފާވޭ އަސްލު. އެއީ އަސްލު އެ ކަނެކްޝަން ވެސް މަށަށްވެސް މިހެން ބާންދަން އަސްލު އެނގިފައި އިނީމަ އަސްލު. ދެން އޭތި އަހަންނަށް ވެސް ބޭންދިފައި އިނީމަ އެންމެން ވެސް އޭތި ބާންދަނީ އަސްލު. ދެން ވަރަށް ހަމަ މުޅި އައިސް ޓީވީގެ ފަރާތުން އަހަރުން ހަމަ މުޅި ޓީމްގެ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ހަދިޔާކުރި ލަވަތައް. ބައްލަވަން ތިބި އެންމެނަށް ހަމަ ބުނެލަން ބޭނުންވާ އެއްޗަކީ މި ލަވަތައް ވަރަށް ގިނަ ފެންނާނެ އައިސް ޓީވީން. Keep it on އައިސް ދޯ. ދައްކަމުން ދާނެ ހަމަ ވަކިން ރުހެންޏާ ލޯބިދީ ދައްކަން ޖެހޭނެ. ހުވޭ ބުނާނަން ހަމަ ދައްކާށޭ ވެސް. ކޮންމެ ޕްރޮގްރާމެއްގަ އެހެންވީމަ ނިއުމާ ދަރިފުޅު ކައިރި ބުނާތަ އައިސް ޓީވީ ޒޯޔާ އިންނަން ވާނީ އައިސް ޓީވީ އަޅުވަން since it's one of your favorite songs. ދިވެހި ލަވަ ބަލާ. މިހާރު އިންނާނެ ކަންނޭނގެ ބަލާ. ބުނިން މި ލަވަ އަންނާނެ ވާހަކަ. އޭ ޒޯޔާ އަބަދުވެސް އައިސް ބަލައްޗޭ. އިނގޭ ވަރަށް ގިނައިން އެ ލަވަ ވަރަށް ގިނަ ރުހެންޏާ ލޯބިދީ ދައްކާ. އޭ އަންނަ ކޮންމެ ފަހަރަކު think it's just for you. އޯލްރައިޓް، ވަރަށް ބޮޑަށް ތެންކް ޔޫ. އިނގޭ ވަރަށް އުފާވެއްޖެ އަހަރުން އެންމެނަށް ބިހައިންޑް ދަ ސީންސް އިންފޯ ކޮޅަކާ އެއްކޮށް މި ލަވަތައް އެންޖޯއި އަދި އަލަށް ރާއްޖޭގެ ޗެނަލްއެއްގަ ލަވައެއް އެއާ ކޮށްލަދޭ. ސަޅި އެ ތަންކޮޅު. ތެންކް ޔޫ ނިއުމާ ފޯ ޔުއަރ ޓައިމް.